ถวายความเคารพ ท่านพระมหาเถระทุกรูป ครูบาอาจารย์ทุกรูปนะครับ เจริญพร ศรัทธาญาติโยมทุกท่านเน่อ ครูบาอาจารย์ทุกรูปนะครับ วันนี้ก็เป๋นวันผัดตี้ 6 กุมภาพันธ์ 2568 ก็ได้อันติดต๋ามรายก๋านของพระอาจ๋ารย์มาโดยตลอดนะ ศรัทธาหลายคนหลายท่านนะ ได้ติดต๋ามรายก๋านของพระอาจ๋ารย์ ผู้ช่วยศาสตราจารย์ ดอกเตอร์ พระมหาบวรวิทย์ รัตนโชโต กระจายเสียงจากสถานีวิทยุ วิทยุสงฆ์นครลำปาง 106.5 เมกะเฮิรตซ์ พระอาจ๋ารย์ออกอากาศอยู่ตี้วัดอุทุมพรนะ บ้านต้าเดือนเน่อ ศรัทธาหายไปไหนจันเมิน ศรัทธาอยู่บ้านเจ้า โอ้ ศรัทธานี่ปอก บ่สบายหายแล้วกา โอ้ย ดีขึ้นแล้วเหรอ เสียงดีขึ้นแล้วยัง ยัง เสียงยังเหมือนเดิมเตี้ย เออ เหมือนเดิมเตี้ยอี้ โอ้ มาลุ้นกั๋นนะ แถม 2-3 วันจะดีขึ้นละ แล้ว เอ้า บ่ได้มา มันจะรอก่ะ มากา มาจะได้ไปตึงวัน เจอกั๋นเนาะ จะดีหา แล้ววันพูกเหรอ เอาวันพูกบ่ได้ไป หยังพูกมันเสียโชคบ้านก้อยม่วงอยู่ อ๋อ ไปวันฮืออี้ รอดาววันตี้ 8 ปู๊นน่ะ กานึกว่าอันปอกหอมขายม่วนอี้ มันบ่มีหอมหล่นเดียวอะ กา ว่างเปล่า เออ ก็น่า เอ๊ะ หายแซ่บ ก็ว่าพระอาจารย์ถามหา ยังบ่โทรหาเปิ้นนี่เนาะ แต่กาหายแซ่บหายสอย มาหายไปไหนอะ อยู่ตี้เก่าเวลาลืม เออ ศรัทธาหลายๆ คนก็อันพยายามรายงานตั๋วด้วยเน่อ เจ้า เจ้า สาธุแม่ เจ้า สาธุแม่สมใจ เจ้า เจ้า สาธุเจ้า หลายคนก็หายแซ่บเหมือนกั๋นนะ หลายคนนี่นะ ต้องหมั่นโทรเอาแม่บุญนัก แม่แก้ว เออ แม่บุญนักขึ้นแล้วเฮ้ย เจ้าแม่ เจ้า ค่ะเจ้า เจ้าขึ้นแล้วเหรอ ตะกี้บ่ขึ้น สวดตวยเจ้า อันจบได้สักคืนนะ กะจะคืนสวดตวยอีก เจ้า สวดตวยค่ะ ว่าวันนี้ถ้าจะแน่นอนนะก้า ทำไปไหนไป วันนี้อันไปไหนอะ ถ้าบ่ติดงานขาวดำกับมีหยังอะเจ้า อ๋อ เนาะ งานขาวดำนักเนาะ เจ้า ไปเตสน์พ่อง ไปสวดพ่อง ไปเป๋นเจ้าภาพพ่อง ในนั้น อ๋อ เป๋นเจ้าภาพ ก็มีงานไปตังใดธรรมะนะ วันพูกเนี่ย วันพูกอยู่ วันพูกอยู่ วันฮือ อ๋อ วันฮือนี่ก็อันงานตังธรรมหลวงเลยกะ วันพูก ตังธรรมหลวง วันฮือ ตี้ไหนเจ้า ตี้วิทยาลัยสงฆ์ลำปางนะกะ มจร ลำปางนะกะ มจร แหละ เจ้า วันพูกวันฮือ อ๋อ 2 วัน อ๋อ ศรัทธาตี้อยู่บ้านก็ได้ยินอยู่ เพราะว่าจะอันถ่ายทอดตางวิทยุอยู่เจ้า เจ้า เจ้า อ๋อ เอาอันจะ อันน้องก็สมทบหอมทำบุญตวยนะ เจ้า ได้เลยแม่ อันทำบุญได้เลย จะทำบุญจะได้ดี หมายถึงว่าอันไปตางมหาลัยเลยก็ว่าอันโอนหื้อพระอาจารย์ อันมีเบอร์ใผอ๋อ มีเบอร์ใผ มีเบอร์พระอาจารย์ เออ มหา ส่ง วิหารนะเจ้า บวรนี่ก้า เจ้า ส่งมาหื้อพระอาจารย์ก็ได้ แล้วพระอาจารย์จะร่วมทำบุญตวย อันก็เอาตังค์พระอาจารย์ไปร่วมทำบุญต่อ เจ้า เอาสะดวกว่านะ มจร ไหน เจ้า มจร วันพูกวันฮือ 2 วัน 2 วัน เจ้า ตังธรรมหลวง แล้วก็บ้านนี้ก็ เปิ้นจะรดน้ำพระธาตุ กะ วันใด งานวันห้าเป็ง วันตี้ 12 นะเจ้า อ๋อ เจ้า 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 จะเริ่มตั้งแต่วัน เนี่ยนะ ก็ตั้งแต่วันเสาร์ วันเสาร์ วันอาทิตย์ จ๋นเถิงพุ้นนะก้า งานประเพณีอันพระธาตุ พระธาตุกะ เจ้า พระธาตุ แล้วก็ อ๋อ เจ้า อันนั้นก็ศาลา แป๋ง เจ้า ศาลา อันหยังหลายตี้ ศาลาตี้ ก็ดีแล้วเหรอ จะ ไปจ้าตวย แล้วก็ตี้หน้าวัดนี่ก็ โอ้ย สร้างใหญ่เหียแล้วก็บ่เนาบ่เท่าไหร่ สร้างเผื่อคนหลาย เออ นั่นเนาะ เมินพ่องว่าจะลุกอะ เออ เป๋นหยังก็เป๋นก่อยไป 100 ปี๋มันตึงแล้ว เออ ปู๊นเนาะ ก่อยกั๋นทีเล็กน้อย อันแม่อันฟังสวดตวยตันอยู่เนาะ ตัน ตันอยู่ โอเค เก่งมาก ตันเป๋นบางต๋อนนะกะ เจ้า เป๋นหยังติกบติเขียดไปตวยนั้นนะกะ กูเตื้อมาบ่ตันนะ กูเตื้ออันเซาะหา ตี้อาจ๋ารย์บอก เฮ้อ ตี้ว่าเบอร์นั้น อันนั้น อันนั้น อันนั้นเนาะ ก็เลยไล่ปอ ปอ ปอ เจ้า นั่นน่ะ เลยสวดได้สวดตวยกะตื่นนะ เออ จันศรัทธาสวดโดยจ้าดหลายอะเจ้า ก็นั่นแหละว่า โอ้ อิจฉาเปิ้น ตี้เปิ้นได้ไปทำบุญไปหยัง เจ้า เออ นะ เอาสะดวกกว่า ถ้าบ่ตัน บ่ตันว่าจันออก ได้ สักร้อยเลยเจ้า เจ้า ได้เลยแม่ เจ้า ได้เลย นั่น ก็จะอันโอนไปหื้อทีหลัง เจ้า สาธุเน่อ ว่าจะมาแอ่วหางเขานั่นนะ กะ ดีละ สาธุนะแม่เน่อ เจ้า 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 รักษาสุขภาพเลยเด้อ สาธุ เดี๋ยวบ่หนาวแล้วจ้า เจ้า บ่หนาวละ เย็นสบาย อ๋อ เจ้า เจ้า สาธุ สาธุ สาธุเจ้า เฮ้อ ติดแล้วเหรอ ติดแล้วเหรอ เออ ติดแล้วบ่ ติดแล้วบ่ เฮ้อ เออ สามข้างแล้วนะ สามข้างแล้วเอ เจ้า กะมันยังสี่ข้างแต่เหรอ เออ มันถึงสี่ข้าง ถึงเก้าแถนนะ สาม มันนั่นพุทโธ ธัมโม สังโฆนะกะ มันต้องเก้า มันต้องเก้าเตี้ยปุ้นนะกะ แต่มัน เออ เฮานี่ถึงสามออกเพราะ คืน เออ วันนั้นกะ เต๊ก็เป๋นสี่ห้าข้างกะตึงติด กะ แจ้งงมหายอะแหละ ก็นี่แหละ ฮะ แจ้งงมหายอะแหละ โอ้ย เดี๋ยวนี้อันเสียงดีขึ้นมาละเจ้า เออ เสียงงามมาพ่องกันเนาะ เออ เสียงงามขึ้นมาหน่อยนึ่ง เสียงงามมาพ่องอะ ได้ ก็ได้ยินเสียงเปิ้นแตกหนุ่มแตกหนุ่มอยู่ เอาติ๊กไหนก็ได้ก็ตึ้งติดจะได้แต่ว่า ตะคืนสวดตวยก่อ เออ ตะคืนนี่สวดตวยกะ เออ ดีมาก สวดจะได้วะ เปิ้นว่าแบบนี้ละเรื่องหยังบ่สวด เนาะ สบาย อยู่บ้านสบายเนาะ สวดตวยกั๋นในนั้นน่ะนะ เออ สบาย เออ พระอาจ๋ารย์สวดก็สวด บางเตื้อเปิดบ่ตันก็ว่าไปตวย นั่นน่ะ อันนั้นกะ ของบ่ถูกหลายนั่นน่ะ เออ ติกบไปติเขียดไปตวยในนั้นน่ะกะ เออ เออ นั่นน่ะ ติกบติเขียดพ่อง เตื้อเปิ้นตัน เตื้อตันมาหันก้อยดีจบแล้ว ติกบติเขียดตวยไปจะไหนกะ เออ ฝันม่วนเหมือนกั๋นนะ ฟังคนเดียวเนี่ย คนเดียวว่า คนเดียวนี่นะ ฝันม่วน ม่วนน่ะ ม่วนแต๊กะ เออ ต้นพ่องลำพ่องหยังพ่องไว้ในนั้นน่ะกะ เจ้า เดี๋ยวนึกคล่อง เออ เออ เดี๋ยวสวดไปแหมสัก สวดไปแหมสัก 20 ปี๋นึกคล่อง เออ น่ากะ มันกะต้วนคล่องวันนึ่ง เนาะ เนาะ 20 ปี๋อะ น่ากะ 20 ปี๋ ก่ำลังเถิงกั๋นเนาะ เออ เถิงกะ เออ ออดๆ แอดๆ อะ แต่ว่าเขาหาหมอ ซื้อหาหมอนี่ กะกึ๊ดเติงหาหมออี้ เออ กึ๊ดเติงหาหมอน่ะ แต่ว่าก็ได้หยอดยาเข็ม ตั้งพันเหรียญร้อยเดียวนี่ เดี๋ยวได้ไปคลินิกของท่านนะ ดอก เออ น่ะ หยอกยาเข็มหายแซบ เออ หยอกยาเข็มมาหายแซบ มันนี่หล่นก็ได้ละ แต่ว่ามันตึงลุกย้อนกับแล้ว เจ็บหมด เออ มันตึงโรคภัยสะปะนะ เดี๋ยวนี้นะ น่ะ โอ้ บ่งั้น เออ สิ ก็หมอให้แม่ไปฉีดยา มันได้ไปหมอจะรอใส่ใจตึงอยู่ปุ้นนั่นนะ แล้วล่ะ แม่ไปวันไหน วันพูกกับวันฮือ ไปวันตี้ 8 เน่อ อ๋อ วันฮือปุ้นอี้ เจ้า อ๋อ วันพูกใผไปหา วันพูกนี่นะ ฮะ ส่วนมากจะไปวันตี้ 8 กั๋น ไปมันก็ไป 2 วันกั๋นนะ ไปสีบ่ได้จะได้ตั๋วมันจะเหมือนแต่ก่อน กะ เออ เออ เอาไปวันเดียวปอ วันเดียวก็ปุ้นเนาะ 3 ทุ่มปุ้นนะเน่อ วันตี้ 8 นี่นะ เออ น่ะ แต่มันเดิกแต่ก็นอนปุ้นเนาะ นั่นน่ะ นอนปุ้นน่ะ เออ หลังมีตี้นอนกะ โอ้ บ่มีปัญหาเรื่องตี้นอนเนี่ย ขอเตรียมหมอนเตรียมผ้าห่มไปเต๊อะ เตรียมหมอนเตรียมผ้าห่มไปเต๊อะจ้ะเนาะ เจ้า หมอนมีอยู่ หมอนมี แต่ผ้าห่มน่ะกำมีอะ เออ แทนมันบ่หนาวแล้วเดี๋ยวนี้ บ่หนาว เดี๋ยวนี้เย็น มันบ่ตอนฮ้อนซ้ำ มากอะ อยู่ในหั้นซ้ำหายกับมันยังอบกั๋นนะกะ เออ เดี๋ยววันพูกก่อน ถ้ามันฮ้อนแต๊ๆ ก็จะเปิดแอร์หื้อ ถ้าบ่ฮ้อนก็จะเปิดพัดลม เออ ไปเปิดน่ะ แอร์หนาว สู้แอร์มันได้น่ะ จะหนาวขนาดเน่อ มันห้องใหญ่เนาะ น่ากะ เดี๋ยวจะเปิดพัดลมเป๋นหลักอะเจ้า พูกนี้นะ เออ เปิดพัดลมเอา แอร์ไปเปิดสู้บ่ใค่ไหวนะ เจ้า เออ เปิดพัดลมเป๋นหลักเน่อ น่ะ เจ้า เจ้า สาธุไป เอ้ย หาว่าใค่อู้ใค่นี่มันกั๋นนะ เต๊กกั๋นเด้อ เออ ได้ก็ปากเสียงหนุ่ม เสียงหนุ่มติ๊กๆ อะ จ้ะ ได้ก็ แต่เดี๋ยวจะปกติแล้ว พระอาจ๋ารย์ว่าสักวันสองสามวันนี่นะ เสียงปกติละ น่ากะ อันนี้ดีขึ้นละเจ้า ดีขึ้นละ เออ นี่อมนะ ไปวันพูกวันเฮ้ย ยาวยาอมไปเฮ้ยเด้อ เจ้า ขอบคุณจัดหลายนะแม่เน่อ เจ้า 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 สาธุ เป๋นก๋ำลังใจ๋เน่อ สาธุเจ้า เจ้า สาธุเจ้า เจ้า เจ้า ฮะ ศรัทธาอันตาสี เจ้า เจ้า ไหว้สาเจ้า สาธุเจ้า เสียงแตกหนุ่มยังหายเตี้ย เออ เหลือหำน้อย เดี๋ยวมันจะเฒ่าเร็วหน้อยนะอาจ๋ารย์ มันหายเร็วอะ ไปคืนนี่ว่าจะโทรอัน ตรวจตั๋วเองบ่ตันเปิ้นเนาะอาจ๋ารย์ ฮะ บ่ตันกะ เจ้า มัน ตรวจตั๋วเองบ่ตันเปิ้นเนาะอาจ๋ารย์ ฮะ บ่ตันกะ ตรวจหมู่เนี่ย กะ แม่รีวิทยุหน้อย รีวิทยุก่อน เจ้า วิทยุก็บ่ใค่ดังตั๋วเอง เออ เจ้า เจ้า เออ นั่นน่ะ ลักแซบละ ทีนี้ได้ยินละ อันพระอาจ๋ารย์สวดเร็วกะ เจ้า อุ๊ย เออ สวดตั๋วเองบ่ตัน เดี๋ยวครั้งต่อไปจะสวดจ๊าๆ เนาะ เจ้า นะโมตัสสะ เองเลยเนาะ ใค่ห้อยหัวตั้งกี้ละติกบติเขียด อาจ๋ารย์จะสวดจ๊าๆ อี้เนาะ ตันบ่ตันกะติกบติเขียดไปนี่นั่นเหมือนกั๋นเนาะ อันนั้นกะติกบติเขียดไปอันนั้นกะ ตันจั่งมัน ตันจั่งมันหยัง เอาจิตอันก็ผ่องใสก็ปอละ จิตมีความสุข วันพูกก็เริ่มงานแล้วเห็นเนอะ เจ้า วันพูกมันเริ่มตั้งแต่ต๋อนเจ๊า ต๋อนเจ๊าก็สักบ่ายๆ บ่าแลงก็มีกวนข้าวติ๊บตวยวันพรุ่งนี้นะ อ๋อ แม่ก็ทำบุญตวยปุ้นน่ะ แม่ว่าอาจ๋ารย์สมชาติไปปุ้นน่ะ อ๋อ ดีละ ดีละ ทำส่วนใดส่วนนึ่ง เพราะว่า กับอันหยังก็ หยัง ก๋วยเตี๋ยวปุ้นเนี่ย อย่างละ 100 ดีละ เอาต๋ามก๋ำลังเจ้า ขอมี เฮามีส่วนร่วมเนาะแม่เนาะ เจ้า เฮามีส่วนร่วม ส่วนใดส่วนนึ่งก็ได้ บ่มีปัญหา จะเผาหลวงป้อนั้นแถมจะ อ๋อ ไปปุ้นน่ะ 200 เจ้า อ๋อ วัดเจดีย์ซาวเนาะ เจ้า ได้เลย ได้เลยนะแม่เนาะ เจ้า สาธุเน่อ เจ้า เจ้า สาธุ เจ้า แม่เหรียญ นครใต้ นครเหนือกะ เจ้า อัน ถ้าแม่จะหอม แม่จะหอมหยังก็สังฆเตสน์จ้ะ ได้เลย อัน ครอบครัวแม่เหรียญมีเก้าคน เจ้า เดี๋ยวแม่เหรียญจื้อนี่แล้ว เดี๋ยวแม่เหรียญจะส่งตางไลน์ไปหื้อค่ะ ได้เลย ตันสมัย ใผส่งหื้อ ส่งคนเดียวอี้ อัน หื้อลูกสาวกั๋น อ๋อ นึกว่าส่งคนเดียว อย่ามาเก่ง เลขบัญชีตี้ 536 523 แหม 523 เจ้า 523260 เดี๋ยวก่อน เดี๋ยวก่อน ของพระอาจ๋ารย์มันก็ แม่อันส่งสลิปมาตวย พระอาจ๋ารย์จะได้โอนทำบุญไปตรงมัน แต่มันจะรอตวย 23260 260 8397 8397 เจ้า ของท่าน 5232608397 เจ้า อันธนาคารทหารไทยธนชาตเน่อ ทหารไทยค่ะ เจ้า ทหาร หารไทยธนชาตเป๋น TTB เนาะ ค่ะ ค่ะ ได้ ถ้าส่งมาแล้วเดี๋ยวพระอาจารย์จะได้ร่วมรวบรวมทำบุญ ครอบครัวแม่เหรียญเก้าคน เจ้า ครอบครัวแอบเป๋นพัน เป๋นเก้า เป๋นสาม เป๋น 1,300 เดี๋ยวแม่ ถ้าลูกสาวมาก็น่าจะส่งหื้อหนาทัน ได้เลย ได้เลย บอกไว้ก่อน ลูกสาวถ้ามาเดี๋ยวก็มาถูกก่อนนะ แม่เจ้าก่อนส่ง เจ้า เนาะ ท่านเนาะ เจ้า เจ้า ยินดีเลยแม่ ฮะ อันนั้นพร้อมท่านมหาสมชาติไปแล้ว 200 ละ อ๋อ มันไปตี้เดียวกั๋นแล้วนะ สาธุตวย พร้อมหลวงกับอันนี้ เป็นชมพู่เปิ้นน่ะ พร้อมไปแล้ว เจ้า อันนี้คือลูกเก้า หมดกั๋น มีครอบครัวแม่เหรียญมีเก้าคน เจ้า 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 ได้กะ สาธุ เป๋นไงแม่ สบายดีนะ สบายดีเจ้า แต่ไป ดีเลย ได้ ไปแล้วก็กลัวไปเต่านะ เจอ เออ อย่างตี้พระอาจารย์ว่านั่นน่ะ ถ้าบ่สะดวกก็บ่เป๋นหยัง จะทำ จะทั้งเหตุเสียวิทยุตี้บ้านเอา อ๋อ เจ้า ดีละ เจ้า แม่ ดีละ ตี้อัน เจ้าค่ะ สะดวกจะได้ก็เอาจะอันเน่อ ค่ะ ท่านเนาะ บุญฮักษาเจ้า เจ้า สาธุ ค่ะ เจ้า สาธุเจ้า ค่ะ ค่ะ ฮะ แม่มาลัย เจ้า ไหว้สาเจ้า พระอาจารย์เจ้า เจ้า อ๋อ เสียงพระอาจารย์ยังบ่หายแต๊เตื้อนะเนาะ ก็บ่หายแต๊เตื้ออี้ เสียงยังอันเป๋น อ๋อ ยัง แตกหนุ่มอยู่อี้ อ๋อ ยังบ่หายดีเตื้อ ยังแหมน้อยอยู่เจ้า แหมน้อยนึ่ง แหมน้อยเดียว แหมน้อยเดียวหายละ คืออันเข้าใจ๋ว่าตั๋วเองแข็งแรงแล้วไง กึ๊ดว่าอันนี้ก็ออกแดด อ๋อ ออกดวงปกติเนี่ยเจ้า ทำงานปกตินี่แหละ อ๋อ มันบ่ค่อยมีเวลาได้พักนัก พระอาจารย์ มันเป๋นจะอันนักเนาะ เจ้า ถ้าแล้วนี่ อันนี้ก็เรียบร้อยดี ก็หายแล้ว เจ้า เดี๋ยวนี้มันก็ พระอาจารย์บ่ค่อยมีเวลาเนาะ แม่น พระอาจารย์เนาะ เดี๋ยวก็แหมสักหน้อยก็ไป มจร แหม โต้ แม่น แม่นนะเจ้า ไปอัน แม่นบ่ได้ไปตวย บ่เป๋นหยังเนาะ พระอาจารย์เนาะ บ่เป๋นหยัง แม่นจะว่าอยู่ตี้บ้านนี่เนาะ ถูกต้อง ใผตี้บ่สะดวก อันป้อหลวงแม่หลวง อันปู่ย่าตายาย อยู่บ้านฟังก็ได้เจ้า จะนั่ง จะยืน จะเดิน จะนอน ออกก๋ำลังก๋ายพ่อง ทำต๊อบๆ แป๊บๆ ก็ได้ เจ้า เอาสะดวกนะ บ่ใจ้ว่าไปฝืนสังขารกั๋นนะ เจ้า ฝืนเนาะ เนาะ พระอาจารย์เนาะ อย่าไปฝืนมันเจ้า เอาสะดวกว่า เจ้า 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 เออ วันนั้นนะ ยังอี้ดีกว่านะ พระอาจารย์เจ้า หยัง ถ้าจี้ของแม่ตี้แม่โอนไปวันนั้นนั่นน่ะนะ เจ้า อัน แม่เอาเป๋นปี๋กุนบ่ ย้ายแม่เกิดปี๋กุนวันตี้ 1 อะเจ้า อ๋อ ได้ เดี๋ยว เจ้า เดี๋ยวพระอาจารย์จะอันบูชาในอันตี้เดียวกั๋นนี่ละ อ๋อ มันเข้าตี้ ยังไงดีกว่านะพระอาจารย์ เจ้า เนาะ มันเข้าตี้เดียวกั๋นหมดอะเจ้า เออ น่ะ แม่ก็นั่งมานั่งกึ๊ดคนเดียวกั๋นนะ เออ ปี๋นี้นี่เนาะ เออ มันครบรอบของแม่โลก มันเป๋นวันเสาร์พอดี นั่น อธิษฐานเอานะ อธิษฐานเอา เจ้า เจ้า อธิษฐานเอาเนาะพระอาจารย์ เจ้า เนาะ อธิษฐานเอา ตั้งจิตตั้งใจ๋เอาเน่อ เออ ดีอะ แม่ก็ดีใจ๋ได้ฮ่วมทำบุญทำตานตวยนะพระอาจารย์เนาะ เจ้า ต๋ามก๋ำลังเนาะพระอาจารย์เนาะ ต๋ามก๋ำลัง บ่ต้องไปเร่งรัดเร่งเร้าหยังอะ ต๋ามสบายเลยเน่อ เจ้า แม่ก็สวดมนต์ตวยพระอาจารย์ตึงวันเนาะเจ้า เวลาวันพระนะเจ้า ได้เลยแม่ ได้เลยเนาะ เจ้า ตะคืนนะ นั่งสวดตวย โอ้ ศรัทธาเปิ้นสวดเก่งเนาะพระอาจารย์เนาะ โอ้ย ศรัทธาอันตาเดือนนี่บ่ต้องกั๋วละ เก่งแต๊ๆ เปิ้นสวดกั๋น เจ้า คล่องเลย เจ้า แล้ว ดีแต๊พระอาจารย์ ให้แม่ก็ขออนุโมทนาสาธุตวยแต๊ เนี่ย เจ้า แรกๆ ก็ตี้กบตี้เขียดเหมือนกั๋นนะ เจ้า เดี๋ยวนี้เริ่มคล่องกั๋นละ เจ้า นี่ละ สาธุเน่อ เจ้า สาธุเจ้า สาธุ พระอาจารย์เจ้า สาธุเจ้า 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 หาแม่กับแก้วไปวันพูกก็ไปวันฮือ ไปวันฮือเจ้า โอ้ วันพูก นมัสการเจ้าตันนะจ๊ะ เจ้า วันพูก วัดพระเจ้าหนังแท่น จะ วันพระครูธีรวัฒน์เจ้า เปิ้นจะเผาวันพุธเหมือนกั๋นนะเจ้า ประชุมเพลิงวันตี้ 8 เจ้า เจ้า วันพูกแม่ไปฮอมบุญเปิ้นเนี่ยกำนึ่ง วันตี้ 7 ตี้ 8 ไป มจร เนาะ อ๋อ สาธุว่าเปิ้นเผาประชุมเพลิงนะเจ้า ประชุมเพลิง ว่าผี อันถ้าไป มจร เนี่ยตักพระอาจารย์ยิมเน่อ ปะอยู่กั๋นนะเจ้า ปะกา พระอาจารย์อยู่หั้น 2 วันค่ำอะเจ้า เปื้อนก็ฮอมมา ไปปักเอาปู๊นเนาะเจ้า ได้หมด แม่จันตากับแม่ เจ้า ศรีวรรณไปฮอมมา แม่เรือนคำ เจ้า หลายคนตี้ฮอม โยมแม่มาจดมันนี่เจ้า เจ้า ปัก เจ้า ปี๋เกิด ปักประทีป ถ้าเขาว่าจะมาตันเปิ้นประชุมเพลิง ท่านพระครูก็บอก บ่แน่เตี้ย ไป มจร เนาะ บ่ฮู้จะได้มากี่โมง ว่าบ่ได้ โอ้ ถ้าไปอัน มจร ปู๊นเนาะ 3 ทุ่มปู๊นเนาะ ก็บ่ฮู้ว่าเจ้า เอาเจ้าหมู่ว่าเนาะเจ้า เจ้า สิล้อกั๋นไป นั่นน่ะ นั่นน่ะ แม่สวดหน้า 85 นั่นชอบแต๊เน่อ พระอานนท์นั่นน่ะ กา ชอบแต๊เน่อ อี้ ดักตังหน้าเอาเนาะ ถ้าบ่ตันเนาะเจ้า บ่ตัน ตันบ่ดีแต๊ ถ้าสมมุติว่าเปิ้นประกวดกั๋น ยกหื้อปี้น้องญาติโยมบ้านตาเดือได้ตี้นึ่งเลยเนาะ สวดเก่งเนาะ เปิ้นเก่งนะ เสียงเปิ้นนึ่งเสมอกั๋น เวลาพระอาจ๋ารย์ขึ้นป๊อบนี่ เจ้า เปิ้นเสียงเปิ้นเสมอกั๋นหมดเลยเจ้า เจ้าแม่ พอในเฟซบุ๊กน่ะก็มีจะหลายคนเนาะ ตะคืนนี่ 10 ป๋าย ตะคืนนี่นะ เจ้า ยกเอารางวัลตี้นึ่งหื้อเลยเน่อ เนาะ รางวัลตี้นึ่งหื้อเลยเนาะ เก่ง สุขใจ๋ เจ้า เก่ง ต๋อนนี้ก็ฟังกั๋นหลายเจ้า เจ้า อยู่บ้านก็สวดตวยท่านอาจ๋ารย์ตลอด ได้เลย ส่วนมากเปิ้นจะฟังกั๋นละ เจ้า สวดตวยนะแม่เนาะ เจ้า ปะกั๋นวันตี้ 8 นะเจ้า สาธุ เจ้า เจ้า สาธุ สาธุ เจ้า สาธุ หาแม่น้อย เจ้า พระอาจ๋ารย์ เจ้า ตั้งธรรมหลวงใดก็เจ้า วันพรุ่งนี้ วันฮือ 2 วัน วันตี้ 7 กับวันตี้ 8 แม่ เออ เดี๋ยวแม่ใค่ฮอมตี้อันวันเกิดแม่ ได้เลย เกิดเปิงกระต่ายเนาะ เออ เปิงกระต่าย แม่น้อย เดี๋ยวเน่อ เจ้า เออ แม่น้อยนามสกุลหยังก็ อุตุดี อุตุดี เจ้า เจ้า โอนไปธนาคารไหนเจ้า แม่สะดวกจะใดอะ แม่ก็โอนไปเอากะ อันแม่สะดวกโอนอันธนาคารพระอาจ๋ารย์ก่อ มีก่อ ก็ได้มีกำเตื้อเจ้า เออ เอามาจดเลย เจ้า จะไปลืมส่งสลิปตวยเน่อ พระอาจ๋ารย์จะได้อันก็ร่วมทำบุญต่อ เจ้า เจ้า 523 5 523 260 260 8397 แปดแหละ เจ้า 8397 8397 เจ้า ธนาคารไหนเจ้า ธนาคารทหารไทยธนชาต TTB TTB เจ้า ทหาร ทหารไทย ธนชาต ธนาชาต เจ้า ธนชาต แม่จะทำบุญส่วนไหนก่อ เดี๋ยวก่อน เจ้า ส่วนตี้ว่า หยังก่อ วันเกิดนะกะ โอเค ตี้วันทำการว่าทำนะกะเจ้า เจ้า เต้าใด 100 เจ้า โอเค เจ้า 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 ได้เลย แม่โอนไปหาเน่อ ไปหาเน่อ ได้เลยแม่ ได้เลย เจ้า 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 สาธุเน่อ เจ้า สาธุ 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 แม่เป๋นก๋ำลังใจ๋เน่อ เจ้า สาธุเจ้า เจ้า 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 สาธุเจ้า เจ้า เจ้า ฮะ แม่บานเย็น เจ้า นมัสการไหว้สาเจ้า แต่คืนนี้แม่สวดตวยเขาเจ้าจบหน้าตี้ต๋อนน้อย หน้าตี้ 22 หนูจ๋นจบเลย แต่คืน จ๋นจบเลย เหงาเลยอี้ เจ้า จ๋นเหงาเลย แม่จะบอกว่าวันตี้ 8 หมู่แม่เปิ้นสิมาเก๊าจะไปกับแม่บัวเย็นเนาะ อี่แม่เป๋นเจ้าภาพ อันนั้นตวย 200 ตี้ท่านมหาสมศักดิ์นะ เจ้า ดีละ ทำส่วนใดก็ได้เจ้า เจ้า อี่แม่ อันนี้กับท่านสมศักดิ์แล้วเนาะ ปี๋ฉลู ต๋ามสบายแม่ เจ้า เจ้า ได้เลย เอาสะดวกว่า เจ้า เดี๋ยวแม่จะไปเอิ้นมานี่แล้วเน่อ อี่เนาะ จะไปลืมอันตั๊กพระอาจ๋ารย์เยียมเน่อ เจ้า ตั๊กกะ กั๋วพระอาจ๋ารย์จ๋ำผ่อหากะ พระอาจ๋ารย์จะเดินวุ่นวันวุ่นวันแถวนั้นนะเจ้า เจ้า เอ้ย แบบจะว่ามานี่นะ ศรัทธาพระศรีพระเจ้าอีกนะ เออ เดี๋ยวพระอาจารย์จะเดินหาอยู่แล้ว เจ้า เดินทักทาย เจ้า ศรัทธาอยู่แล้วนะแม่เนาะ เจ้า เจ้า เดี๋ยวไปเจอกั๋นวันตี้ 8 ปู้นนะเนาะ เจ้า สาธุแม่ เจ้า สาธุ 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 เจ้า เจ้า วันพรุ่งนี้เนี่ยนะ ยังมีอันต๋อนช่วงแลงนั่นนะ ช่วงแลงวันพรุ่งนี้ก็ยังมีกิจกรรมกวนข้าวติ๊บตวยนะ เปิ้นฮ้องว่าข้าวมัทุปายาตอะเนาะ เวลามีก๋านตั้งธรรมหลวง เปิ้นก็จะมีก๋านกวนข้าวติ๊บนะ ท่านพระอาจารย์ดอกเตอร์พระมหากิรติวรกิตติ ได้เป๋นอันผู้นำในก๋านทำอันข้าวกายสะ ข้าวอันมัทุปายาตเนาะ ซึ่งในช่วงแลงๆ ประมาณสัก 6 โมง 6 โมงเกิ่งของวันพรุ่งนี้นะ ถ้าศรัทธาสะดวกก็สามารถตี้จะไปร่วมก๋านร่วมงานได้ ถ้าใก้เนาะ 6 โมงแลงนะ ศรัทธา 6 โมงแลง 6 โมงเกิ่งโดยประมาณเนี้ย ซึ่งท่านอาจารย์เปิ้นก็จะได้อันนำศรัทธาญาติโยมลูกศิษย์ลูกหา ปากั๋นกวนข้าวติ๊บนะวันพรุ่งนี้นะ หรืออันท่านใดอยากจะร่วมนะ ซื้อ เป๋นเจ้าภาพเนาะ ในก๋านอันทำ เปิ้นฮ้องว่าวัสดุ ในก๋านทำข้าวมัทุปายาต หรือว่ากวนข้าวติ๊บนั่นนะ ก็สามารถตี้จะทำได้นะ อย่างตี้ก็ อย่างตี้ว่านะ ศรัทธาก็ทำมาหลายส่วนละ อะหยังแล้ว อันนี้บอกหื้อเมื่อใด เผื่อศรัทธาจะสะดวกจะใด ก็สามารถจะทำได้ เช่น ข้าวเหนียวนึ่งสุกนะ กะทิอร่อยดีนะ อันนี้ตี้เปิ้นไปหาราคามาเนี่ย ข้าวเหนียวนึ่งเนี่ย คือ 15 ลิตร ตี้ต้องก๋านนี่นะ อันกะทิอร่อยดีกล่องใหญ่นะ กล่องละ 75 บาท อันนี้ต้องก๋านสามกล่อง แล้วก็นมข้น 100 บาท สามถุง น้ำอ้อยนะ 30 บาท กิโลละ 30 ต้องก๋าน 3 กิโล น้ำต๋าลทรายกิโลกรัมละ 23 อันนี้ต้องก๋าน 3 กิโล แล้วก็ถั่วแดงตี้ยังบ่ได้ต้มนะ อันต้องก๋าน 3 กิโล กิโลละ 45 บาท เม็ดเดือยตี้ยังบ่ได้ต้มนะ ต้องก๋าน 3 กิโล กิโลละ 70 ถั่วลิสงหรือบ่ถั่วดิน อันนี้ก็ต้องก๋าน 3 กิโล กิโลละ 65 งาขาวต้องก๋าน 3 กิโล กิโลละ 105 บาท งาดำต้องก๋าน 3 กิโล กิโลละ 125 บาท แล้วก็น้ำผึ้งต้องก๋านสามขวดนะ แล้วก็อันขวดละ 180 ถึง 250 บาท แล้วก็อันมะม่วงหิมพานต์นะ ดังนั้นเนี่ย ในส่วนตี้อันศรัทธาจะสะดวกร่วมอันเป๋นเจ้าภาพวัสดุในก๋านทำข้าวมัทุปายาต หรือว่าข้าวน้ำทิพย์ ก็สามารถตี้จะแจ้งพระอาจารย์ได้เหมือนกั๋นเนาะ แล้วก็ถ้าเป๋นไปได้พระอาจารย์ว่าอันทำบุญด้วยปัจจัยจะดีกว่า แล้วก็หื้ออันตางทีมงานเปิ้นไปซื้อมา ถ้าเฮาไปซื้อ สมมุติว่าเฮาเอาไปเนี่ย มันอาจจะบ่ตรงต๋ามตี้เขาต้องก๋านนะ พระอาจารย์ว่าทำตี้อันหื้อเปิ้นเฮา ตั้งหื้อเปิ้นเฮาเป๋นเจ้าภาพ แต่หื้อเปิ้นไปเป๋นภาระในก๋านอันไปซื้อเองหยังเองเนี่ยเนาะ ศรัทธาเนาะ อันนี้อันพระอาจารย์ดอกเตอร์มหากิรติเปิ้นได้แจ้งรายก๋านมานะ ฝากประชาสัมพันธ์ตวย ทั้งนี้ทั้งนั้นก็ขึ้นอยู่กับความสะดวกของศรัทธาญาติโยมตังหลายก็บ่แปงเนาะ ข้าวเหนียวนึ่งสุกแล้ว 15 ลิตร 15 ลิตรก็ ถ้าเป๋นถุง 5 ลิตรก็สามถุง แล้วก็ แต่ถุงก็ได้ บ่ฮู้เปิ้นได้บอกราคามา แล้วก็อันอย่างกะทิอร่อยดีเนี่ย สามกล่อง กล่องละ 75 บาทเอง แล้วก็นมข้นสามถุง ถุง 100 บาท น้ำอ้อยซ้ำถูกนะนี่นะ 3 กิโล กิโลละ 30 100 บาทได้ 3 กิโล น้ำต๋าลทราย 3 กิโล กิโลละ 25 23 บาทดู ถั่วแดง เม็ดเดือย ถั่วดิน งาขาว งาดำ น้ำผึ้งนะ มะม่วงหิมพานต์ อันนี้เหมือนๆ เนี่ย เฮาจะมีโอกาสเนาะ ได้ไปร่วมกิจกรรมในก๋านกวนข้าวติ๊บกั๋นนะ พอเสร็จเรียบร้อย วันพรุ่งนี้กวนข้าวติ๊บวันตี้ 8 ถือโอกาสได้น้อมถวายข้าวมัทุปายาตกับพระพุทธรูปพุทธปฏิมากรเนาะ ก็ถือเสียว่าเฮามีโอกาสได้ถวายข้าวมัทุปายาตกับองค์สมเด็จพระสัมมาสัมพุทธเจ้าอี้นะ ศรัทธานะ ขออภัยตี้บ่ได้ฮับสาย สายตะกี้ฮะ แม่อ้อย ฮัลโหล ครับ นมัสก๋านเจ้า เจ้า โอ๊ย หัวเมืองเปิ้นจะแปบอันนี้เจ้า เปิ้นจะแปบอีก ใจ๋เย็นๆ ก่ะ ใจ๋จุ่มๆ แม่ ก็ได้ไปแล้วเด้อ เออ หยัง เพราะว่าเดี๋ยวแม่จะอัน เอาตังค์หอมไปเหีย เจ้า ได้ก่ะ ญาติ ญาติต๋าย เออ นี่มาต๋ายต๋อนนี้เนาะ ต๋าย ต๋าย ต๋ายอัน แล้วเปิ้นเอาศพออกจากโรงพยาบาลมาวันนี้ ยังบอกเปิ้นฟังต๋ายเตื้ออีกเนาะ ก็นั่นเนาะ กั๋นยังว่าน่ะ ความเป๋นความต๋าย ใผจะไปอันใค่ต๋าย ใผจะไปอันนั่นเนาะ ใผจะไปห้ามได้เนาะ เออ ใผบ่ฮู้ใผอะ ยังว่านั่นน่ะ มันเป๋นสัจธรรมแต๊นะ อย่างตั๋วแม่ตึงวันนี้ก่ะ ปั้นขนมขายตึงวันนี้ ถ้ามันไปแบบบ่เจ็บบ่ปวดบ่ป่วย อันบ่ล้มหมอนนอนเสื่อมันเมินก็โอเคอยู่นะเนาะ อีเนาะ เจ้า ไปก็ไปเลยเนี่ยนะ อันส่วนมากศรัทธาจะอันหมู่ญาติพี่น้องทำใจ๋บ่ได้บอกได้ลากั๋นสักกำเนี่ย ไปบอกอะหยังอะ น่ะ อัน อาจ๋ารย์อยู่ มาแวะ อัน ได้ก่ะ ฟังไปได้ก่อ วันพูกบ่ วันพูกเปิ้นเขาก็จะฮ้อมกั๋นของยายนั่นเขา อันจะหื้อพระอาจ๋ารย์แวะบ่ได้อะ งานมาวันพูกวันฮือนะ ก็นั่นน่ะ เจ้า จะทำบุญส่วนใดก็ได้นี่ ทำบุญเข้ามาทุปายาตก็ได้นี่ หยังก็ได้ เอาแล้วแต่สะดวก วันพูกก็ได้ วันพูก แม่ อันพระอาจ๋ารย์ออกประมาณสัก 8 โมงแหม ออกจากวัดนี่นะ เจ้า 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 ไปเถิงแม่ก็ประมาณสัก 8 โมงเจ๊า นั่นน่ะ เนาะ แม่จะอยู่ตี้น้ำเนี่ย เจ้า ตี้กูเตือนน่ะนะ ได้ก่ะ ได้ก่ะ เจ้า บ่อยากได้พระอาจ๋ารย์จะแวะไป เอาต๋ามสะดวกเลยเน่อ เจ้า เจ้า บ่เป๋นหยัง เดี๋ยวอยู่อันดับบ่ได้ไปก็อยู่บ้านฟังก็ได้นะ เจ้า เจ้า เพราะมันตัดกั๋นกับงานศพ เออ ประมาณนั้น อันนี้เข้าใจ๋กั๋นหมดอะ ก๋านเป๋นงานต๋าย ต๋ายเตื้อเดียวมันจะต๋ายมัน ต่อคนนะ เดี๋ยวจะไปหยังมันบ่ล้มบ่เหลือนะแม่เนาะ เจ้า ปรับเปลี่ยนชีวิตไปต๋ามนั้นน่ะเน่อ เจ้า เจ้า สาธุ กราบนมัสการเน่อ แม่เป๋นก๋ำลังใจ๋เน่อ สาธุเจ้า เจ้า หา ศรัทธานาจลาเสริมงาม แม่พัด เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ เจ้า เสียงดีมาพ่องอะเนาะ ดีมาพ่องเนี่ยอี ยังน้อย อย่างตะคืนเนี่ย อันพอพระอาจ๋ารย์อันฟังเทปตั๋วเก่า โห เสียงมันเปลี่ยนไปหมดลู่นี่อะ ต๋อนสวดมนต์นะ เออ เสียงยังอยู่ อย่าง เออ จะปฏิบัติเหมือนได้เหมือนว่า เออ จะปอจ๋ำเสียงตั๋วเก่าบ่ได้อะ อันแสดงว่ามันเป๋นไข้หวัดใหญ่ลงอะเจ้า แม่นละ ไข้หวัดใหญ่ เขาเป๋นกั๋นทึดๆ ไง แต่ดีตรงตี้ว่ามันบ่ล้มหมอนนอนเสื่อ มันเป๋นไข้ 2 วันก่ะ 2-3 วันนั่นน่ะก่ะ นอกนั้นก็บ่เป๋นละ เจ้า แต่น่าจะเป๋นไข้หวัดใหญ่ ไข้หวัดใหญ่ อาจ๋ารย์บ่ได้วัคซีนแก่ ก็น่าจะบ่ได้หรอ พระอาจ๋ารย์ลืมไปเหียนี่ นั่น เออ แม่ก็เกลี้ยงไง เจ้า วัคซีนนี่ดีนะ เป๋นนะ หวัดนี่ดีสุดแล้ว เออ เดี๋ยวอัน ปี๋นี้จะอันสั่งละอ่อนไว้ เตือนจิ่มเน่อเอียเนาะ อัน วันตี้ 8 นี่แม่จะไปเด้อ ไปเลย เดี๋ยวปะกั๋นปุ้น เนาะ เจ้า ก็เลยหันพระอาจ๋ารย์แก หัน บ่หันได้จะใด เออ ถ้าบ่ได้ไปเมินเนาะ บ่ได้หัน เออ ศรัทธาอัน เอาอันก็ปากกาเมจิกเขียนหน้าผากไว้เน่อ อี่แม่จื้อนี่ อี่แม่พัดอยู่เพ่เน่อ เน่อ เขียนหน้าผากไว้เลยนะ เขียนหน้าผากกั๋นอีก โอเค เดี๋ยวปะกั๋นเน่อ เจ้า เจ้า ไปเนาะ สาธุ แอบไปหันไป ได้เลยแม่ เดี๋ยวปะกั๋นเนาะ แม่บินคนนะ เจ้า ดีละ สาธุ ไปคนละห้าหกคนเนี่ย ดีมาก ดีมากเนาะ ไปหันหน้าหันต๋ากิ๋นข้าวกั๋นปุ้นเน่อ เจ้า เจ้า สาธุ เจ้า สาธุ เจ้า สาธุ เจ้า หาแม่บานเย็น เอาไปไหนเหีย อันแม่บานเย็นโทรมาตะกี้ ฮับอาต๋านสักกำ แม่บานเย็น แม่มาลี เดี๋ยวแม่มาลีก่อน เจ้าแม่มาลี กราบนมัสการเจ้าพระอาจารย์ สาธุเจ้า เสียงบ่ได้พักผ่อน เออ ก็ทำงาน แต่คืนนี้ก็ต้องเปลี่ยนหนักซะเด้อ เออ น่ะ มาฟังเสียงตั๋วเก่า โห เปลี่ยนไปขนาดนี้เลยกะนี่ เอีย เสียงบ่จ๋ำเสียงตั๋วเก่าบ่ได้อะ เออ เสียงอันนี้นะก็อัน วัดอันนั้นหลวงอันนั้นเนาะ ครับ อันน่าจะเป๋นไข้หวัดใหญ่ พระอาจ๋ารย์ว่านะ นั่นน่ะ มันหายเหมือนกั๋นนะ หายจ้า ก็อันอาศัยยาแม่ดวนนี่กะ แม่ดวนเอายามาหื้อฉัน ก็ดีขึ้นเรื่อยๆ เจ้า แม่ดวน แม่ดวน แม่คำ วันก่อนก็ถวายพระอาจ๋ารย์มา แล้วเปิ้นจะไป มจร ก่อเจ้า หมู่แม่ลำดวน แม่ดวนนี่ทำบ่ได้ไปเจ้า เปิ้นฝากทำบุญมาเรียบร้อยละ อ๋อ แม่ดวนทำบ่ได้ไป เจ้า ก็ วันนั้น วันตี้ 8 เจ้า โยมแม่จะไป ได้เลย ไปปะกั๋นปู๊นนะกะ เจ้า ไปปะกั๋นปู๊น เจ้า โยมแม่จะถามพระอาจ๋ารย์ ว่าจะถามเมินแล้วเหรอ พอพระอาจ๋ารย์ออกก็ลืมติ๊กๆ นั่นมัน เจ้าก็ได้ยิน มันจะถามพระอาจ๋ารย์ว่า มันมีคำตอบบอกว่า อันตี้ อันพระสงฆ์องค์เจ้าตี้บวชเป๋นตุ๊เจ้าเนี่ย เปิ้นว่าบ่ใจ้ศีลมี 227 มีแค่ 150 เดียวเจ้า พระอาจ๋ารย์ เถียงกั๋นก็เต้าอั้นน่ะแม่ เถียงกั๋นไปเต้าใด ตุ๊เจ้าจะปฏิบัติ ปฏิบัติก็ขึ้นอยู่กับตั๋วตุ๊เจ้า อ๋อ ไปเถียงกั๋นได้เรื่อง มันก็ยังงงไปได้เจ้า แต่อยู่แบบว่า เออ จักเตยนะ เจ้า เฮาบ่ต้องไปงงมันนะ คือ ถือศีลห้า ศีลแปด ศีล 10 ศีลหยังก็จ้าง ขอหื้อถือเต๊อะนะ เจ้า โดยสรุปแล้วเนี่ย อันก็อยู่ในอันก็ตาน ศีล สมาธิ ปัญญา หมู่เนี่ย กระเร่งอยู่ใน เจ้า รวมอยู่ตี้ เจ้า เฮาอันมาเถียงกั๋น เจ้าว่าได้เป็นเนาะ เจ้า เจ้า จะมาเถียงกั๋นเรื่องจ๋ำนวนเนี่ย อย่างอันนี้ก็ อย่างอันกฎหมายรัฐธรรมนูญนี่กะ เถียงกั๋นไปกะ กี่มาตรากี่ข้อ ก็เถียงมันเยียะหยังอะ กี่ข้อก็ถือไปเต๊อะ ของจะไปปฏิบัติผิดก็แล้วกั๋นนะ เจ้า เออ ไปต๋ามตี้อันพระพุทธองค์เปิ้นว่าไว้หั้นนะ เฮา เจ้า จะดีกั๋นเนาะ เจ้า เปิ้นฮ้องว่าสำรวมระวังอินทรีย์ ก๋ายวาจ๋าใจ๋ ศีลก็อยู่ในแค่เนี่ยเจ้า อยู่กับก๋าย กับกำอู้ กับจิต แค่นั้นน่ะ ถ้าโดยสรุปก็มีแค่สาม เจ้า ถ้าเป๋นนึ่งก็คือใจ๋อย่างเดียวนั่นน่ะ ใจ๋ฮู้จักละอาย ถ้าอย่างแม่ได้อู้กับพระอาจ๋ารย์ว่า ถ้าเฮาฟังนักหรือว่าแบบอันนี้ไปนัก มันก็เยียะเฮาแบบ ไขว้เขว แต่ถ้าเฮายึดมั่นเอาพระคำพูดนี่ ตึงได้เลยน่ะเนาะ เจ้า ถูกต้อง มันได้ไขว้เขวละ ถ้าเอายึดเอาคำสอนพุทธเจ้านี่นะ เอาคุ้มครองจิตน่ะนะ ว่าทันตังคุตตังสุขาวหัง การคุ้มครองจิตย่อมนำสุขมาให้อะ เจ้า เอาจะอันน่ะ วันนี้โยมแม่ โยมแม่ว่าจะอันนี้ กดอันไปเซาะหามันเมินเนาะ ปี๋แล้ว ปี๋ซืนมันเนาะ ตี้อันนี้ตี้พระอาจ๋ารย์ไปเนี่ย ตี้อันวัดเนาะ เอ้ย ก็ตี้อันเนี่ยก็ตี้ วัดหัวเสือ ธรรมะในสวนบ่น่ะ อ๋อ วัดธรรมะในสวนตี้อันเวียงบ่น่ะ ตี้จิตตังคุตตังสุขาวหังเนี่ย อ๋อ เจ้า เจ้า เด็กในนี่นะ เออ โยมแม่ก็ไหนก็ได้ ก็บอกป้า ป้า โยมแม่จะเอามาออกกำหนึ่งเนี่ย อ๋อ อัน พออันฟังตั๋วนี้แล้ว เจ้า พระอาจ๋ารย์กะอันบ่ได้อันใส่หัวข้อมันตวย ใส่ก้า นะ มี มีอยู่กะ พระอาจ๋ารย์ใส่หัวข้อน่ะ เจ้า มีเจ้า อ๋อ น่ะ ถ้ามันมีเวลา พระอาจ๋ารย์ก็ไล่ฟังใหม่ ไล่ตั้งหัวข้อใหม่ จะมันมีเวลามัน ก็นั่นแหละ เออ เนาะ หัวข้อตี้อัน ตี้หลายปี๋ก่อนๆ เนี่ย ตี้พระอาจ๋ารย์อยู่วัดศรีชัยภูมิน่ะ อ๋อ ดีเลยน่ะเจ้า พระอาจ๋ารย์ เจ้า เป๋นหยังได้ว่าใหม่ เดี๋ยวหมู่นี่ว่าบ่แจ้ ว่าบ่ดีบ่แจ้ก็ดีเหมือนกั๋นหมดอะเจ้า แต่ว่า เจ้า พระอาจ๋ารย์เอาเปรียบเทียบมานับหมู่นั่นนะตี้ เจ้า เอาน้ำมันจ้า เออ อัน อ๋อ บาตรน้ำมันนี่ โอ้ย สุดยอดละ บาตรน้ำมันจ้า เจ้า เจ้า นกอะหยังก็นกกระยางขาวตี้เอาหัวซุกก้ายนะ เออ หนอนไม้ก้ายนะ อาจ๋ารย์เอาหมู่นี้มาไหว้เนี่ยเจ้า เออ เนาะ มันได้เข้าใจ๋เลยเนาะ เจ้า มันได้เข้าใจ๋ เจ้า เจ้า เนาะ สาธุเจ้า เจ้า สาธุเจ้า วันตี้ 8 พบกั๋นเจ้า สาธุเจ้า สาธุ สาธุเจ้า ฮะ แม่บานเย็น เจ้า หัวแม่มือแปบหรือยัง หัวแม่โทรมาหลับแล้วน่ะ เจ้า อัน อี่แม่จะบอกว่าตี้เปิ้นกวนข้าวติ๊บ เปิ้นจะซื้อหยังก็ข้าวเหนียว ข้าวนึ่ง หยังนั่นกะ มันมีข้าวเหนียวนึ่ง 15 ลิตร เจ้า กะทิ อันนี้ ฮะ เจ้า อี่แม่จะหอมไป 100 บาทแล้ว เดี๋ยวเปิ้นเอาไปซื้อ เออ ได้เลยแม่ ได้เลย ต๋าม เนาะ สะดวกเลย เจ้า แม่จะไปอยู่ตี้วันตี้ 8 ตี้แม่ไปปู้นนะ ได้ ได้ เดี๋ยวพระอาจ๋ารย์หื้อเปิ้น เปิ้นจะกวนวันตี้ 7 เน่อ เดี๋ยวพระอาจ๋ารย์เอาออกไปก่อน เอา หื้ออาจ๋ารย์ออกไปก่อนนะ เดี๋ยวแม่วันตี้ 8 แม่ไป แม่เอาหื้ออาจ๋ารย์เนาะ เจ้า ได้เลย บ่ต้องโอนนะเนาะ ได้เลย เอาจากหมอนข้อติดมาหื้อเนี่ยไอ้นะ เออ เจ้า เจ้า ได้เลย สาธุ สาธุ สาธุเจ้า เจ้า ได้เลย แม่บัวเย็น อันนี้เปิ้นมีอันหลายอย่างนะนี่นะ ถ้าต๋ามตี้พระอาจ๋ารย์ดูนี่นะ ฮะ ศรัทธาห้วยเหรียญ กั๋นหิมต๋าย กั๋นหิมต๋ายหิมหยังอี้ เขาเอาลุ้นเปิ้นบ่มีได้เนาะ อ่ะ กั๋นหิมต๋ายหิมหยังนี่เนาะ กั๋นหิมต๋ายหิมหยัง นี่แหมหลายสายอยู่ในนี่ตี้บ่ได้อันก็ มันบ่ขึ้นเนี่ย เดี๋ยวนี้ เจ้า แดงปะลึปะลึงอะ เออ เดี๋ยวพระอาจ๋ารย์ว่า หันพระอาจ๋ารย์ก็ ตี้ว่าถ่ายรูปวันนั้นนี่นะ เออ ตี้ออกวันนั้นนะ เจ้า พระอาจ๋ารย์นั่งหน้ากะ ไหน นั่งไหน เดี๋ยวเน่อ แถวหน้ากะตี้ถ่ายรูป ถ่ายรูปไหน ถ่ายรูปตี้ว่า ตี้ไหน ตี้ว่า ตี้หมอจะลอกว่าตี้ไหน งานหยังอะ ตี้พระอาจ๋ารย์มาหันพระอาจ๋ารย์ก็หน้าพ่อเพชรเอง อ๋อ อันนั้น อันตี้พระอาจ๋ารย์ถามตี้หันว่า ในนั่นอย่า ในปฏิทินอย่า เออ บ่ใจ้ บ่มี ศรัทธาว่าบ่มี เออ บ่มี เออ มันยังดังบ่ปอเตื้อ แหมน้อยจะต้องพกระฆังไปตวย ตี๋ไปตวยนะ มันจะได้ดังนะ วันนั้นพระท่านตี้ฟังธรรมนั่นกะ ฮะ เนาะ ฟังแบบ เออ เปิ้นนั่งกั๋นเป๋นนี่เหมาะดีแต๊อี้เนาะ เจ้า นั่งพวกเป๋นแถวอี้เนาะ เออ แล้วบ้านเฮานี่ ไปแต่ก่อนบ่ได้นั่งเป๋นแถว มีแต่แม่คนเดียวได้นั่งโต๊ะ เออ ป้อนั่งต่ำบ่ได้ ลุกบ่ได้ อันก็ผู้เฒ่าผู้แก่ เดี๋ยวนี้เปิ้นจัดเก้าอี้หมดอะเจ้า บ่มีใผนั่งปื๊ดละ นั่งปื๊ดมันลุกบ่ได้ น่ะ ลุกบ่ได้นะ ถ้านั่งต่ำๆ ก้อมต่ำๆ อี้นะ เจ้า ลุกบ่ได้นะ ก็เข่าเขาแบบนี้ เจ้า แป๋งใจ๋หาจ้านนะกะ นั่นนะกะ เจ้า บ้านนี่แม่ก็มีโต๊ะตึงนั้นน่ะ บ่ได้ซื้อโต๊ะอันนั้นน่ะ แต่ก่อนนี่มันมีตอเนาะ ตี้ต๋ายนาน มันเอาตอไม้สักใหญ่ๆ มานำ น้ำมันเอาไปหมด อ๋อ ซื้อเก้าอี้ตั๋ว 125 125 เออ ให้แม่น เออ แต่ชัดเจนนี่นะ ชัดเจนดี แล้วจะได้ไป บ่ได้ไป หมู่เปิ้นแจ้งมาตั้งแต่ เอาสะดวก เอาสะดวก บ่ต้องไปอันคิดหนัก บ่ต้องไปกังวลเน่อ ก็น่าจะเอาเปิ้นว่าเนาะ เปิ้นว่า เจ้า ไปจะแจ้งไปหาแม่เด้อนะ บ่ต้องไปอันกังวลหยัง จ้ะนะ กังวลมันใหญ่หยังแหมเน่อ จะเปิดวิทยุฟัง เจ้า สาธุเจ้า เจ้า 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 สาธุเจ้า เจ้า ศรัทธา ตรงหัวจ้าง ศรัทธาตรงหัวจ้าง เจ้า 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 ไปเห็นดอกเล็กงามหัน ฮะ ไปเจ้าปอย ก็ยังบ่หัน ดอกเล็กไปตังใด หมู่ซอกเขาไหนก็ได้ เอาก๋วยเตี๋ยวไปซื้อว่ะ กาแม่บ่ใค่ไปกา เถิงบ่หันนี่ เอ้ย ก็ได้ โอ้ ลูกนี่ บ่หันสักกำ ล็อกหน้ามันหัวจ้างหมดละ กะ พอหาใผก็ได้ ปะใผสักคน นั่งฟังซอไว้แม่ ว่าแล้ว ศรัทธาอย่าไปหนีกั๋น ไปฟังซอหมดอะ นั่นน่ะกะ มันไปฟังซอ แต่คือแม่ปันว่าเถิงแหน โอ้ 60 ป๋ายอันนั้น กะ เออ เดี๋ยวเราไประยะแหนแม่ได้ 25 น่ะ ดอก เออ เออ เข้าท่า เข้าท่า โทรมันติด ติดอะ ติดแบบนั้นน่ะ กะ มันตึงยากหน่อย เจ้า โทรมันตึงยากหน่อย เตือนขว้างมาตั้งแต่แล้ว เนาะ แต่ มันมีปัญหาขว้างอีเนาะ ดีละ ชัดเจนนี่นะ ชัดเจนดีเจ้า เจ้า สาธุ แม่บัวไข ตั้งใจจะไปหาน่ะ ได้เลย เดี๋ยวไปปะกั๋น มจร ปู้นกะ เจ้า เจ้า สาธุเจ้า เจ้า สาธุเจ้า สาธุเจ้า โอ้ หลายคนบ่ได้ฮับ อันใผตี้พระอาจ๋ารย์ยังบ่ได้ฮับนะ หมั่นโทรนะ ศรัทธานะ เดี๋ยวมันตึงติดสักกำนึ่งอะนะ เดี๋ยวมันตึงติดนะ อู้เถิงเรื่องอันต๋ามฮูปเนาะ ตี้พระอาจ๋ารย์ได้อู้ไว้ในวันก่อนนะ ฮูปอันซ้าย พระอาจ๋ารย์ได้บอกแล้วนะ ฮูปอันซ้ายก็เกี่ยวกับก๋านยึดมั่นถือมั่นเนาะ ยึดแบบบ่ป่อย ก็ตี้เฮาหันในภาพนะ เลือด อันมันเจือก มันบาดมือแน่ๆ มันฮัดมือนะ ถ้ากำอยู่อย่างหั้นน่ะ แล้วมันดึงติ๊กๆ อะ มันบ่ฮู้วันใด นิ้วจะปุด มือจะปุดอะนะ เพราะบ่เกยปล่อยวาง นี่ก็ อันต่ำลงมา อันก๋างก็คือมือเป๋นฮอยเนาะ มือเป๋นฮอย พอมือเป๋นฮอยแล้ว ก็เนื่องจากว่า อันเดี่ยวกำเดี่ยวป่อย เดี่ยวกำเดี่ยวป่อยอี้แน่นะ มันก็เจ็บๆ ปวดๆ อันนั้นกะ แล้วก็อันลุ่มสุดก็ถือว่ามือตี้อันป่อยเนาะ มือตี้ป่อยเนี่ยมันเป๋นมือตี้เบา เบาสบาย แล้วบ่มีปัญหาในเรื่องของอันก๋านบาดเจ็บต่างๆ เนาะ แม่บัวเย็น เจ้า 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 คืนสวดฟัง หยังก็สวดมนต์ตวย สวดมนต์ตวยตันวะ ตันก่ะ วันสุดท้ายนี่ก่ะตัน ได้นอนฟังเนี่ยก่ะ เออ อันพระอาจ๋ารย์ก็สวดเร็วไปหน่อยตะคืนนะ เจ้า เดี๋ยวครั้งต่อไปก็จะปาสวดจ๊า จ๊าลงแหมน้อยนึ่ง เจ้า มาตันเปิ้นหน่อยเนาะ เจ้า เอ้ย นอนฟังเหีย สบายแต๊อี้นะ นอนฟังเป๋นน้ำแล้ว เป๋นหยังวะ ตันผ่องบ่ตันผ่องอันนะกะ เจ้า ไปวันใดก็ 8 จะไปน่ะ เจ้า เดี๋ยวไปปะกั๋นปุ้นเนาะ เจ้า เจ้า อย่าลืมตั๊ก ตั๊กพระอาจ๋ารย์ด้วยนะ เจ้า เจ้า หมู่เจ้าก็เอิ้นกะ คุณนาย พระอาจ๋ารย์บวรวิทย์ เออ มันต้องเอิ้นหากั๋นเน่อ นี่แหละ เดี๋ยวปะกั๋นเน่อ เจ้า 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 สาธุเจ้า เจ้า สาธุ สาธุ เจ้า สาธุเจ้า แม่กับแก้ว แม่บิน โอเค แม่แก้ว แหมรอบเจ้า เจ้า แม่จะฮอม แม่จะฮอมข้าวติ๊บเจ้า 100 ได้เลย เดี๋ยวพระอาจ๋ารย์จดไว้ก่อน เป๋น พระอาจ๋ารย์ออกหื้อโยมแม่ก่อน เดี๋ยวโยมแม่ไปใซ้วันตี้ 8 นะเจ้า ได้หมดเลย ได้หมดเลย เดี๋ยวแม่ก็จะขอปู๋จาคืนมาสักนึ่งเอ็ด ไว้กิ๋นเป๋นสิริมงคลนะเจ้า แม่นเจ้า อันวันตี้ 8 นะกะ เจ้า ฮอมน้ำต๋าลก็ได้เนาะ จะแม่นได้ใจ๋หวาน จะหวานเหมือนน้ำต๋าลน้ำอ้อยนะเจ้า ได้กะ ได้กะ ได้เลย สาธุเน่อ เจ้า เดี๋ยวโยมแม่ไปใซ้คืนนะเจ้า ได้เลย สาธุ บ่ต้องกังวลเจ้า เจ้า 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 นี่ได้มา 200 แล้วนะนี่ อันกวนข้าวติ๊บนี่นะ เออ บางรายก๋านนี่พระอาจ๋ารย์ดูละ มันก็อันนี้ก็ 100 บาทเนี่ย ได้เถิงสามถุงก็มี บางรายก๋านนี่นะ มันแปงเนาะ เจ้า แม่วิน กับไหว้สาพระอาจ๋ารย์ เจ้า แม่จะทำบุญตวยพระอาจ๋ารย์ ฮอมนั่นนะ ฮอมหยัง ข้าวติ๊บแน่พระอาจ๋ารย์ ข้าวติ๊บว่ามาเลย จะเอาหยังดี นั่นแหละค่ะ รวมเลยค่ะ 100 พระอาจ๋ารย์ ได้เลย แม่วินนามสกุลหยังก่อ บุญเริงเจ้า บุญเริงเนาะ เจ้า บุญเริง บุญเริง ไปเริงมาจะรอสักวันเน่อพระอาจ๋ารย์ อัน จะมาวันตี้ 8 เจ้ากะ เจ้า ไปวันตี้ 8 มาเลย มาปะกั๋นเพ่ ห่อข้าวลำๆ เน่อ เนี่ยก็กับข้าวลำๆ นะ เอ๊ะ หยังจะลำ เอ๊ะ ถ้าอัน หยังจะลำพระอาจ๋ารย์ เจ้า ถ้าเป๋นภาระ กึ๊ดว่าเป๋นภาระเนี่ย มากิ๋นเพ่ก็ได้ ลำๆ บอกมาเลย หยังก็ได้ ถ้าอันก็ ถ้าบ่สะดวก เดี๋ยวมากิ๋น มจร ก็ได้ เดี๋ยวจะเลี้ยง เลี้ยงข้าวผัดไข่ดาว เออ บ่ มาสักหน่อย ข้าวผัดไข่ดาวเนี่ย กะ มาอีก เอาเปลี่ยนใหม่ก็ได้ เปลี่ยนอันไข่ดาวข้าวผัดก็ได้ เอา เปลี่ยนแล้ว เปลี่ยนหนึ่ง เปลี่ยนแล้วก็วัด เปลี่ยนแล้วนั่นเนาะ เออ เปลี่ยน มันไปพัดมาฮะเนาะ เจ้า เปลี่ยนขึ้นแล้วเหรอ เดี๋ยวจะตามไปพระอาจารย์เปิ้นเด้อ เจ้า ได้เลย แม่จะปู๋จาตวยเน้อ ปู๋จาเอา เจ้า ข้าวตี้ไป ได้ก่ะ หันแล้วมันเต้าใด 10 บาทก่ะเนาะ ไอ้แอป เจ้า ถ้าจ๋ำบ่ได้ ถ้าจ๋ำบ่ผิดนะ เจ้า ดีละ สาธุ แม่วิน ได้ เจ้า เจ้า อันก่อนเขาติดตวยยังตวย ก็อย่างตี้ว่ามันอันมีอันหลายงานเนาะ งานหั้นงานนี้หลายงาน หลายอย่างก็ปรับไปต๋ามนั้นนะ โอ้ อะหยังจะหมดชั่วโมงแล้วนี่ ตันหยังกำเตี้ยนะ อันก็ถือโอกาสได้ประชาสัมพันธ์ในวันพรุ่งนี้ วันมะรืนนี้นะ ศรัทธานะ ในเรื่องของก๋านตางธรรมหลวงนะ ศรัทธาญาติโยมสะดวกจะใดหยังจะใดก็ไปปะไปปบกั๋น ก็ถือโอกาสไปร่วมทำบุญกั๋นตี้ปุ้นเนาะ แม่ศรีบุตร ไปวันใด เจ้า พระอาจ๋ารย์เจ้า เจ้า แม่หื้อลูกสาวโอนเงินไปเมียวันตี้ 3 น่ะ กะ เมียวันตี้ 3 200 เจ้า ได้เจ้า เดี๋ยวเน่อ ทำบุญด้วยอาจ๋ารย์เน่อ โอนมาหื้ออาจ๋ารย์แล้วแน่ แม่ อันเรียบร้อยแล้วเนาะ เจ้า เจ้า แม่ศรีบุตร 200 เจ้า แม่ศรีบุตร นามสกุลหยังก่อ บางสุดเจ้า บางสุด อันบ่หนาลูกนี่ ลูกสาวโอนไป จื้อศิริรัตน์ เดี๋ยว อ๋อ โอเค ปะละ 200 เนาะ เจ้า อันนี้รวมเครื่อง อันนี้ก็เครื่องไทยธรรม เจ้า อีแม่บ่ได้ไปน่ะเจ้า กะ เออ ยังบ่ไป มันมีเปื้อน มันมีใผไปอะ ไปหาตังหน้าก่ะ เปอะเลย ยังเปื้อนไปหาตังหน้าปุ้นก่ะ เปอะเลย ยัง เอาสะดวกแม่ เอาสะดวก โอเล่นได้ ถ้าสะดวกก็ไป บ่สะดวกก็บ่เป๋นหยังเน่อ ลูกสาวก็บ่ค่อยว่างอะ เออ ก็มันละอ่อนเนี่ย ก๋านเนี่ยงานเนาะ อยากจะไปเต็มที่อะ เจ้า บ่เป๋นหยัง บ่เป๋นหยัง เจ้า เจ้า เดี๋ยวก็มีโอกาสปะกั๋นเยียะแล้วนะแม่เนาะ เจ้า เจ้า สาธุเจ้า สาธุเจ้า เจ้า อ้าว แม่แก้วโทรมาใหม่ เข้าใจ๋ ตะกี้ขึ้นมาละ หายแวบไปละนะ แม่กัญญาตุงฝาย เออ ใส่หลายคนเหรอ มันบ่ขึ้นหน้าจอแหม หมั่นโทร หมั่นโทร ถ้าบ่หมั่นโทรนี่มันตึงจะขึ้น หลายคนกว่าจะขึ้นมาก็ต้องกดหลายเตื้อเนาะ กดหลายเตื้อ กดหลายครั้ง ถึงจะได้นะ ศรัทธานะ ก็ถือโอกาสได้อู้ได้จ๋ากับศรัทธาญาติโยมเนาะ อ้าว แม่กัญญาขึ้นละ เจ้า แม่กัญญา นมัสการเจ้าพระอาจารย์ เจ้า ไปหว่า ร่างกายบ่ค่อยสะดวกอะเจ้า บ่สะดวกก็อยู่บ้านฟัง เจ้า ก็วันนั้นไปกาส้มป่อย พระอาจารย์ 2 วัน แต่มีโอกาสได้ เออ มันบ่ได้อู้กั๋นนะ เนาะ เจ้า เสียง แต่ได้อู้กับพระมหาสมชาติอะเจ้า เจ้า ดนตรีมันดังปัดตะ อู้ยังบ่ฮู้เรื่องกั๋นละ เจ้า อันเดนไป 2 วันนะ วันแรกมันกั๋วตานเข้าเลยซะเนาะ เจ้า พระอาจารย์ไปเถิง 2 วัน เจ้า โยมแม่อยู่หน้าวิหารนั่นนะเจ้า อ๋อ เจ้าฟ้อนเขาอยู่กั๋นนะเจ้า เจ้า เจ้า พระอาจารย์เดินไปหาตุ๊ลุงเปิ้นเนาะ อ๋อ แม่น แม่น พระอาจารย์เดินไปหาอันตุ๊ลุงไปถวายเครื่องไทยธรรมนะกะ ถวายก่อข้าวตานนะกะ เจ้า แต่แหมวันนึ่งไปกะเจอพระอาจารย์เดินเข้าไป โอ้ อาจารย์นี่อู้ละ พอดีได้เจอพระมหาสมชาติเจ้าเนาะ เจ้า ก็เลยอู้เปิ้นสัก เจอป้อหมู่แม่หมู่ปี้ตวยนะเจ้า อ๋อ บ่ปะ พระอาจารย์กำจะปะเหรอ อยู่ด้านข้างๆ เนี่ยเจ้า เดี๋ยวปะกั๋น ดูเหมือนเอาไปคนละวัดไปเหีย ปะกั๋น ถ้าไปวัดตาดส้มป่อยใผจะปะเนาะ เออ ถ้าไปตาดส้มป่อยตี้เดียวกั๋นใผจะปะกั๋น อันนี้ไปกี่เล่ม เจ้า โห คนละวัด ไปวัดตี้ เลยบ่ปะกั๋น มาเหียก็เท่าไหร่ เออ นั่นแหละกะ โอ้ ใจ๋อันโยมแม่อยากใค่ไป ใค่ไปเจ้า บ่เป๋นหยัง แต่ว่ามัน ใจ๋ไป ใจ๋เป๋นบุญ แม่นน่ะ ใจ๋เป๋นบุญ เจ้า ปอละ วันนั้น ไอ้น้องจอยก็จวนเนาะ โอ้ เจ้า จักใค่ไป ไอ้น้องจอยมัน แต่โยมแม่ก็บ่ฮู้ว่าไอ้น้องจอยอยู่งานก่อนน่ะ มัน อยู่ตลอดอะเจ้า อยู่เถิง 2 วัน แล้ว สมมุติว่าถ้าเจ้า ถ้าวันพูกอี้เนาะเจ้าเนาะ เจ้า ถ้าแม่เจ้าอี้นะแม่ ไปบ้านน้องจอย ถ้าสมมุตินะเจ้า เจ้า แล้วแม่จะร่วมทำบุญเลย ตี้เปิ้นกวนข้าวทิพย์ สัก ได้เลย 200 นะเจ้าเนาะ ได้เลย ได้เลย บอกอัน เจ้า บอกอันน้องจอยเลย น้องจอย ว่าเดี๋ยวเอา เจ้า ตังค์มาหื้อพระอาจ๋ารย์เน่อ ร่วมอันข้าวทิพย์อีกอะเนาะ เจ้า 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 สัก 200 นะเจ้าเนาะ เจ้า แม่กัญญา เจ้า นามสกุลหยังก่อ ณ ลำปางเจ้า โอเค เจ้า ณ ลำปาง เจ้า สาธุเจ้า เจ้า อนุโมทนาสาธุนะเจ้า เจ้า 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 ฮะ ศรัทธาแม่แก้ว เจ้า ขอหำรอบเน่อ ขอหำรอบมึงอี้ ขอหำรอบ เหมารอบเลยเนาะ ตี้นี่เนาะ นี่เหมารอบ ใจ้ ได้ยินเสียงคนว่าไปลุ้นแขนทำบุญน่ะ หลายคนเขาที เออ ว่ามาเลย เอาเลย แล้วพระอาจ๋ารย์เอาหื้อแม่นะ เอามา แม่ แม่จะไปหื้อเลย เจ้า แม่แก้ว สิงห์แก้ว 200 โอเค ข้าวทิพย์เนาะ เจ้า เจ้า เออ ได้เลย คือแบบแปลกจะซื้อหยัง น้ำตาลนี่ก็ปากหวานนี่ เออเนาะ เอาน้ำตาลปากหวานนี่ ตึงวันหวานเด็กกะ หวานเตี้ย หวานเตี้ย ได้เด้อ แม่นว่าจะกิ๋นน้ำตาล น้ำอ้อย ปากหวาน น้ำอ้อย เนาะ พระอาจ๋ารย์ก็กิ๋นน้ำ ได้เลย เอาเนี่ย เจ้า เจ้า เดี๋ยวพระอาจ๋ารย์จะอัน ก็เอาสตางค์ของพระอาจ๋ารย์นั่นก่อน ถ้าใผบ่สะดวกออกไปก่อน แล้วก็เดี๋ยวหื้อเปิ้นได้ไปซื้อคนเดียวเปิ้นเนาะ เจ้า มันจะได้ฮู้ ซื้อไปเด้อ ก็กั๋วมันถูกใจ๋เปิ้นนะ ถูกต้องเจ้า ถูกต้อง แม่น เอาพระอาจ๋ารย์ออกหื้อแม่เลย แม่ วันตี้ 8 แม่เอาไปหื้อปุ้นนะ ได้เลย ต้องเจียวนะ ฮะ ต้องเจียวมายังวัดตาดส้มป่อยหั้นบ่ได้ ซื้อบ่ได้อะเด้อ อันแม่แก้วไปวัดตาดส้มป่อยแหละ ตี้วัดอันศรีภูมิมานะ ก็ไปคนละวัดแหละ แม่แก้วไปวัดตาดส้มป่อย พระอาจ๋ารย์ไปวัดศรีภูมิมา คนละวัด ไม่ปะกั๋นนะ มันหังวัดเดียวมันเป๋นสองจื้อเนี่ยกะ เออ น่ากะเริ่มปะกั๋นนะกะ ใผก็ได้ เริ่มปะกั๋นนะ ผ่อหาใผก็ได้ ปะสักคนอะ เออ เป๋นห้าเป๋นหก มาตวยกั๋นเป๋นหมู่ ปะกั๋นสักคนนะกะ ถึงว่าคนละวัดนะ เออ นี่บอกหื้อถามพระครูเถอะ บอกว่าไปใส่จื้อตี้นี่มันหน้าคน มันปะกั๋น ครับ พระอาจ๋ารย์บอกแล้ว ไปขอไมค์ตี้โฆษก อี่แม่ขอประกาศหาพระอาจ๋ารย์บวรมิตรกำเน่อ อีกกั๋นเน่อ นี่ไปอัน ปุ้นก๋ำลังขอไมค์มากะ จ๋ำเป๋นนะกะ แม่ขอไมค์เลย ขอไมค์โฆษกเลยเน่อ หนาน หนาน อี่แม่ขอไมค์กำ นี่เน่อ เออ อะหยังเนาะ มาหาเปิ้นนี่เนาะ คนนักเนาะ เออ คนนักแก อาจ๋ารย์บวรมิตรอยู่ตรงใดอะ อะหยังเนาะ เออ นั่นน่ะ ใจ้ จ๋ำเป๋นนะกะ ต้องปะกั๋นกำได้นะ บอกกั๋น เจ้า ตึงปะกั๋นแม่ พระอาจ๋ารย์อยู่หั้นมันค่ำอะ 2 วันนี่นะ มันดิ้นบ่ได้ เพราะว่ามัน เออ เป๋นก๋ำลังใจ๋เน่อ เจ้า สาธุเจ้า เจ้า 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 สาธุเจ้า เอา แม่แก้ว อันสารภีตวย แม่สุแก้ว อันสารภีตวยเนาะ เออ หลายคน แม่พิมพ์ เอา เข้าใจ๋ ก็ถือโอกาสช่วงนั้น วันพรุ่งนี้ วันมะรืนนี้ ก็คือวันพูกวันฮือเนาะ ก็จะมีอันกิจกรรมอยู่ตางธรรมหลวงเตศน์มหาจาตุนะ วันพรุ่งนี้ช่วงเจ๊า ช่วงเจ๊าตี้พระอาจ๋ารย์ได้บอกศรัทธาว่า มันมีงานอยู่สองส่วนช่วงเจ๊านะ ในส่วนของเวทีใหญ่ ก็จะได้ เปิ้นฮ้องว่าทุกสวดทักษิณานุปทานเนาะ ทำบุญทักษิณานุปทาน หาแม่พิมพ์ เจ้า เจ้า อยากแต่เนาะพระอาจ๋ารย์เจ้า ฮะ มาติดยากแต่เนาะพระอาจ๋ารย์เจ้า ติดยากขนาดอี้ อันแม่ใค่ว่า อันโทรศัพท์ขว้างเลย แต่ขว้างไปตางปุ้นอี่อะ อัน ใค่ร่วมทำบุญกับอันหยังก็ ไอ้ข้าวติ๊บน้ำติ๊บเนี่ย โอเค ได้เลย กดข้าวติ๊บเนี่ย เจ้า แม่พิมพ์ ออกเครื่องแม่พิมพ์ 100 นะเจ้า ได้ เดี๋ยวจัดก๋านหื้อ เออ ลาบ่ได้บ่ฮู้นะ จะได้หื้อนะ เพราะว่า บ่ต้องไปกึ๊ดหยังหลายอะ อัน หอมคือกำนะเจ้า เจ้า เดี๋ยวจัดก๋านหื้อ เจ้า แล้วแม่พิมพ์ได้ไป จะฝากตู้บุญไปก็ได้เน่อพระอาจ๋ารย์ ต๋ามสบาย ฝากตู้บุญมาก็ได้ เจ้า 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 เอามาบอกพระอาจ๋ารย์นี่เน่อ เจ้า เจ้า สาธุแม่ เจ้า สาธุเจ้า มาออกประจ ำ ฮะ แม่นวล บ้านพิจัย กราบนมัสการเจ้าพระอาจารย์ สาธุเจ้า อันนี้ก็ ตรงนี้พระอาจารย์ไปผ่านตี้บ้านหม้อเนาะ แล้วผ่านมาตี้บ้านยายได้บ่เนี่ย เดี๋ยวเน่อ พระอาจารย์จะอ้อมไปตางใดดีนี่ ตรงหน้าอาคาร ถ้าไปบ้านหม้อแล้ว ปิ๊กข้ามสะพานมาตี้บ้านพิจัยดีกว่า เผื่อจะได้ เดี๋ยวมันมีสะพานข้ามอยู่เนาะ เจ้า มีสะพานพิชัยแล้วก็สะพานบ้านสังกะสีนั่นเนาะ โอเค บ่ยาก บ่ยาก ข้ามจะได้ก็บ่น่ายากแหม เดี๋ยวพระอาจารย์จะอันแวบเข้าไป แม่จะเปิดอยู่ตี้เดิมมันร้อนเนาะ เจ้า บ่ยากเลย ประมาณสักกี่โมงนะเจ้า สัก 8 โมงเกิ่ง 8 โมง 40 นี่ก็หา สักประมาณสัก 8 โมงเกิ่งเนี่ยเจ้า แม่จะร้อนทั้ง จะทั้งถวายเงินพระอาจารย์ส่วนตัวพระอาจารย์ใจ้ ได้เลย อนุโมทนาสาธุ บ่ได้ไปอันฟังเตสน์ตวยเปิ้นแหละ บ่ได้ไป ตั้งแต่ก่อนอยู่ตี้ศาลากลางนี่ได้ไปเจ้า แต่มันไก๋ไป มันเป๋นหยัง เป๋นหยัง เจ้า อยู่บ้านฟังก็ได้เน่อ เจ้า เจ้า ก็เป๋นแบบวันก่อนจะฟังหมอมันท่านนะ อ๋อ ฟังตวย แล้วสวดตวยวะ สวดตวยวะ เจ้า โอเค ดีมากเลยเนาะ แล้วยายตี้บ้านหยังก็ ตี้บ้านซอยสร้างอนามัยเนี่ยจ้ะ เปิ้นก็ฟังทุกวันเลย แต่เปิ้นบ่ได้โทรจ้ะ เจ้า ก็อันฝากศรัทธาญาติโยมตวย อยู่ดีมีสุข ฟังแล้วสุขใจ๋เน่อ เจ้า เจ้า แล้วก็ยายคำตี้บ้านซอย 1 นะเจ้า บ้านหม้อนะ เจ้า ได้เลย ได้เลย สาธุเน่อ เจ้า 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 นี่พระอาจารย์อย่าลืมนะเจ้า เจ้า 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 สาธุ จะรอ เจ้า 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 เอาแม่บุญยืน มันบ่ขึ้นเน่อ แม่สุแก้วบ่ขึ้นเน่อ หมั่นโทรเอา เพราะถ้ามันขึ้นมันก็โป๊ะขึ้นมาทีเดียวเลยนะ อาจารย์อันดอกเตอร์มหากิรติเปิ้นเพิ่งอันบอกพระอาจารย์มาเมื่อบัดตอนนี้นะ อันในเรื่องของก๋านกวนข้าวติ๊บนะ ก็ร่วมสมทบส่วนใดส่วนนึ่ง เอาสะดวกนะ เอาสะดวก เอาต๋ามก๋ำลัง เอาต๋ามอันนั้นเลย ฮะแม่ แม่บุญยืน แม่จะฝากแม่กาบแก้วไว้เน่อ ได้เลย เป๋นอะหยังก็กะทิว่าหยังตะกี้ มันมีหลายอย่างเน่อ มันมีหยังพ่องนี่ มันมีอันข้าวเหนียวกะทิอร่อยดี นมข้น น้ำอ้อย น้ำตาลทราย ถั่วแดง เม็ดเดือย ถั่วดิน งาขาว งาดำ น้ำผึ้ง เอานม เอานมนั่นก็ได้ เอานมข้นเนาะ กี่กล่อง กี่กล่อง เดี๋ยวเน่อ พระอาจารย์ขอก่อน นมข้น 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 สามถุง ถุงละ 100 บาท เจ้า แม่ฝากแม่กาบแก้วไว้เน่อ ได้เลยเจ้า เดี๋ยวพระอาจารย์พิมพ์จื้อก่อน แม่บุญยืน จันทร์สุริยะ ข้าวติ๊บเนาะ จ้ะ เดี๋ยวพระอาจารย์จะแยกเป๋นอย่างเป๋นอย่าง มันจะได้อันก็ตังค์ใผตังค์มัน 300 เนาะ เจ้า เดี๋ยวพระอาจารย์จะบอกอาจารย์ดอกเตอร์มหากิรติเปิ้น เดี๋ยวไปจับรวม ได้กะวันตี้ 8 เปิดไป คือเดี๋ยวพระอาจารย์ออกก่อนตี้อัน ใผตี้จะไปวันตี้ 8 นี่นะ เพราะเปิ้นจะซื้อวันพูกนี้เจ้า เดี๋ยวจัดก๋าน อันเป๋นหยัง เอาสะดวกเลย เหมือนลูกแม่ เข้าใจ๋ เอาสะดวกเลยเน่อ เจ้า เจ้า แม่กาบแก้วไป ได้เลย เดี๋ยวแม่กาบแก้วปะกั๋นปู๊นน่ะ เจ้า นี่ละบุญฮักษาเน่อ เจ้า สาธุเจ้า ส่วนใดส่วนนึ่งนะ สถานะก็อย่างน้อยเฮาก็จะมีส่วนร่วมเนาะ ส่วนร่วมต๋ามก๋ำลังตี้เฮามีอยู่นี่นะ เอาสะดวก เอาต๋ามก๋ำลังตวย หยังตวยนะ บ่เดือดร้อนเฮาตวย บ่เดือดร้อนใผตวย หมอกอันเฮามีส่วนร่วม จะนักจะน้อยก็บ่เป๋นหยัง หรือจ๋นตี้สุดก็อย่าได้กังวลนะ อยู่ต๋ามบ้านต๋ามจองไปบ่ได้ สุขภาพบ่อำนวย หรือบ่มีเปื้อนบ่มีฝูงในก๋านเดินตางไปนี่นะ อยู่บ้านสุขใจ๋ ตี้พระพุทธเจ้าตรัสเตือนเนาะ ตรัสเตือนอันหมู่จาวพุทธเฮาตังหลายเนี่ย อยู่เสมอเสมอนะ พระพุทธเจ้าบอกว่าอัน อตีตัง นันวาคะมายะ นะปะฏิกังเข อนาคตัง ตั๋วแรกก็คือ อตีตัง นันวาคะมายะ นะ คือบ่ควรกึ๊ดเถิงสิ่งตี้ล่วงไปแล้ว ก็คือเรื่องตี้มันเป๋นอดีต จะไปกึ๊ดเถิงมัน เสียเวลาบ่ดาย โยมปอนอุมาบ่ขึ้นเน่อ แล้วก็ นะปะฏิกังเข อนาคตัง บ่พะวงกังวลเถิงในเรื่องตี้มันยังมาบ่เถิงนะ จะไปอันโศกเศร้ามัน อดีตก็บ่ไปอาลัย อนาคต ฮะ ฮะ ติดแล้วเน่อ กราบนมัสการเจ้า ติดแล้วเน่อ กราบนมัสการเจ้า เจ้า เสียงดีขึ้นแล้วกา เสียงพระอาจารย์ดีขึ้นแล้วแหละ ดีขึ้นแล้วเจ้า ดีขึ้นแล้วน้อยแล้วเนาะ เออ ดีขึ้นมาหน่อยแล้ว คืนนี้บ่ค่อยดีขึ้นเต้าใด กะ เสียงท่านเบนซ์จะเพราะกว่า กะ เสียงท่านเบนซ์เหมือนเสียงดีเจดิวอะ เออ เสียงเพราะ เอาเนี่ย เนี่ยไมค์หื้อก็บ่เอา เออ เจ้า เจ้า พระอาจารย์ เจ้า เดี๋ยวฝากพระอาจารย์ เดี๋ยวจะโอนให้พระอาจารย์ 200 เน่อ ขวัญข้าวทิพย์นะ เดี๋ยวเน่อ เดี๋ยวเน่อ พระอาจารย์อันจะขอจดกำนึ่ง เจ้า โยมกรอุมา ปัญญาค ำ เดี๋ยวโอนหากลางวันแล้ว ท่านรบกวนมันทำงานไง เอาสะดวกครับ เอาสะดวกว่า สะดวกเมื่อใดก็ว่าเมื่อนั้น แล้วก็ฮอมกั๋นหื้อแม่ตวย เดี๋ยวนะ แม่ เดี๋ยวนะ สุริมน เดี๋ยวนะ เดี๋ยวนะ กำเน่อ อันนี้ข้าวทิพย์ 200 เนาะ เจ้า โยมกรอุมาเจ้า เจ้า แม่ก็ แม่ แม่สุวิมลบุญมา สุวิมล วิมลบุญมา อันนี้คือแม่กั๋น กั๋นปี๋มะเส็งอะค่ะ อันนี้ร่วมอันหยังก็ทำบุญเนาะ กั๋นเทศน์นะคะ กั๋น เจ้า กั๋นปี๋มะเส็ง 100 บาท เจ้า นี่แม่ ได้เลย เอาสะดวกเลย ต๋ามสบาย เจ้า เจ้า ตะกี้น่ะ พระอาจารย์ พระอาจารย์รักษาสุขภาพเด้อ เจ้า เดี๋ยวสักกำก็เอาเทปออกแล้วเจ้า พระอาจารย์ น้องวันชนะไปก่อ วันพูกอะ เออ วันชนะบ่แน่ใจ๋ วันฮือน่ะ เดี๋ยววันชนะคงจะอันส่งข่าวมาแหละ อ๋อ บ่ได้โทรหาพระอาจารย์ได้ละ ต๋อนนี้อาจจะอันงานหนักอะเจ้า อ๋อ เออ ก็เฮียนหนัก เฮียนหนัก คิดถึง คิดถึงน้องวันชนะ เออ เดี๋ยวคงจะอัน ถ้าบ่โทรเข้าอาจจะส่งสัญญาณมาตางอัน ตางไลน์ ตางอันนั้นน่ะเจ้า เจ้า เจ้า ยังมีโอกาสได้อู้ได้จ๋ากั๋นกำเตื้อ อ๋อ เจ้า เนาะ สาธุ อาจารย์จะรักษาสุขภาพเนอะ สาธุ เจ้า สาธุ สาธุค่ะ เจ้า สาธุ เจ้า ก็อันเรื่องตี้พระอาจารย์อู้ตะกี้นั่นนะ เพื่อตี้จะหื้อเฮาได้เข้าใจ๋นะ พุทธเจ้าตรัสในอันภัทเทกรัตตสูตรเนาะ ภัทเทกรัตตคาถา ว่าอันคนบางคนเนี่ยอยู่เพียงแค่คืนเดียวก็ถือว่าประเสริฐละ จื้อประเสริฐ จะไปลืมตั๋วแรกว่า อตีตัง นันวาคะมายะ นะปะฏิกังเข อนาคตัง คือบ่ควรไปอาลัยอาวรณ์สิ่งตี้มันล่วงไปแล้ว เพราะอาลัยอาวรณ์แล้วมันได้หยังขึ้นมา สุขภาพจิตก็เสีย สุขภาพก๋ายก็ย่ำแย่ จะได้เนี่ย สิ่งนั้นตี้มันเป๋นอดีตตี้ผ่านไปแล้ว บ่สามารถตี้จะเอาหวนคืนมาได้เลย นี่ก็เหมือนเฮาอันไปงานศพนี่ก็ไปหันตาลปัตร ก็ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้นเนี่ย ไปไม่กลับก็คืออดีต วันเวลาหรือเรื่องราวอย่างต่างๆ ตี้มันผ่านไปแล้วเนี่ย มันจะปิ๊กมา แต่บางทีเนี่ย เฮามีความฮู้สึกว่ามันยังอยู่ เกยเปรียบเทียบหื้อศรัทธาเนาะ เช่น สมมุติเฮาไปนั่งตี้ไหนอะ นั่งตี้อันตาฝั่งวัดเกาะวารุการามนี่นะ นั่งฝั่งแม่น้ำวัง สมมุติเฮาไปนั่งหั้นเนาะ มันจะมีคันไดหั้นนะ เฮาไปนั่ง สมมุติว่าบ่าเจ๊าเฮาไปนั่งตี้อันคันไดวัดเกาะหั้นน่ะ ฝั่งแม่น้ำวังนั่นนะ เฮาไปนั่งดูเนาะ ก็คือแม่น้ำวังมันก็ไปต๋อนเจ๊า แล้วกิ๋นข้าวตอนแล้วเฮาไปนั่งตี้เก่า น้ำตี้เฮาหันคือน้ำหยัง แม่น้ำวัง บ่าแลงไปแหมไปนั่งตี้เก่า น้ำตี้เฮาหันก็คือแม่น้ำวัง ในความฮู้สึกของคนตี้บ่ได้ไตร่ตรองพิจารณาโดยแยบยลเนี่ย ก็จะเหมารวมว่า บ่ว่าจะเป๋นตะเจ๊า บ่าตอน บ่าแลง มันคือแม่น้ำวังอันเก่าอันเดิม คนทั่วไปเขาจะกึ๊ดแค่นี้ แต่ความเป๋นจริงแล้วมันบ่ใจ้ เป๋นแม่น้ำวังตี้เฮาสมมุติไว้ แต่บ่ใจ้แม่น้ำวังตี้หันตะเจ้า แม่น้ำวังตี้หันตะเจ้ามันไหลไปตางใดบ่ฮู้ ไปตางบันดง ไปตางปู้นน่ะ อันเกาะคา ไปตางหางฉัตรปู้นน่ะ เหมือนกั๋น พอเฮาไปอันนั่งบ่าตอน หันเป๋นแม่น้ำวังเหมือนกั๋น แต่บ่ใจ้แม่น้ำวังตี้หันตะเจ้า มันเป๋นแม่น้ำวังตี้เฮาหันบ่าตอนขณะนั้น แล้วมันไหลผ่านไปเลย มันบ่จะรอใผ ไปไม่กลับเนี่ย มันบ่จะรอใผ แล้วบ่าแลงเฮาไปนั่งตี้เก่า น้ำมันก็ น้ำตี้เฮาไปหันบ่าแลง ในความฮู้สึกของคนทั่วไปก็คือ แม่น้ำวัง ตี้หันตะเจ้า ตี้หันตะตอน ความจริงนี่แต๊ๆ เนี่ย มันบ่ใจ้แม่น้ำวังตี้ตะเจ้า บ่ใจ้แม่น้ำวังตี้ตะตอน มันไหลไปไหนต่อไหนบ่ฮู้ เพราะหยัง เพราะมันไหลไปบ่ได้อยู่ตี้เก่า ตี้พระพุทธเจ้าตรัสว่า นานวา อตีตัง นานวาคมายะ คือบ่าไปอาลัยอาวรณ์สิ่งตี้มันผ่านไป แล้วก็แล้วกั๋นไปเหีย เนาะ บางทีเนี่ยมันถือโต้ษโกรธแค้นกั๋น บ่ปออกบ่ปอใจ๋กั๋นเมิน บ่ยอมปล่อยบ่ยอมวาง พุทธเจ้าบอกมันจะมีความสุข แล้วมันจะละได้เหรอ ต่อหื้อเฮาอาลัยอาวรณ์จะจัง เฮาจะเอามาคืนมาได้เหรอ แม่น้ำก็เหมือนกั๋น มันไปแล้ว เรื่องราวต่างๆ ก็เหมือนกั๋น ตี้มันเกิดขึ้นตี้ผ่านมานะ มันไปเรียบร้อยแล้ว มันบ่ได้อยู่ตี้เก่า มันไปเรียบร้อยละ โยนิโสมนสิการตี้พระพุทธเจ้าตรัสไว้คือ ไตร่ตรองพิจารณาหาเหตุผลต้นตอให้ชัดเจน ว่ามันเป๋นจาใดของมันแต๊ ถ้าจะอี้ห้อมอาลัยอาวรณ์ละ น้ำใหม่ตี้เฮาหันไปใหม่ก็เป๋นตั๋วใหม่ บ่ใจ้น้ำเก่า มันเป๋นน้ำใหม่ละ บ่ใจ้น้ำตี้ตะเจ้าตะตอน ฮะ เจ้าแม่นวล กราบนมัสการเจ้า เจ้า เจ้า อันนี้ก็ตี้ พอดียายตี้บ้านข้างอนามัยน่ะ เจ้า ยายติ๋ว ตี้เปิ้นเกิดใส่บาตรพระอาจ๋ารย์ต๋อนนั้นน่ะ ยายติ๋ว ลงซอยอนามัยไปหน้อยเดียวน่ะ เจ้า บ้านเปิ้นอยู่หั้นหลังนี้ เปิ้นฝากหอมหยังก่อ ขวัญข้าวทิพย์มากับกัณฑ์เทศน์มา 500 เดี๋ยวเน่อ เดี๋ยวอาจ๋ารย์จดจื้อกำนึ่งแม่ เจ้า เดี๋ยวเน่อ ขวัญข้าวทิพย์ แม่หยังก่อ แม่หยังก่อ แม่ ยายติ๋วเจ้า ยายติ๋วเนาะ เจ้า นามสกุลเป๋นหยังนะ อยู่บ้านข้างอนามัยเจ้า นามสกุลเป๋นหยัง มันเป๋นหยังบอก โอเค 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 บ้านข้างอนามัย เจ้า โอเค เจ้า โอเค ยายคนเดียวอะ เปิ้นฟังพระอาจ๋ารย์ทุกวันอะ กะ เจ้า แล้วเปิ้นว่าลองพระอาจ๋ารย์ แต่ว่าวันนั้นเปิ้นยังเกิดใส่บาตรพระอาจ๋ารย์ ยายเฒ่าๆ นั่นเองนะ อ๋อ อันตอง อัน เจ้า ตองอันนั้นตวย ตองทักทายกั๋นตวย เจ้า เจ้า เปิ้นฝากมาตี้ ในวันเนี้ย 500 อ๋อ ก่อนตี้พระอาจ๋ารย์อย่าลืมมาแวะนะเจ้า เจ้า โอ้โห ถูก ถูก นี่พระอาจ๋ารย์จะไปแวะเน่อ เจ้า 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 กราบนมัสการเจ้า สาธุ เจ้า สาธุเจ้า เจ้า สาธุเจ้า สาธุเจ้า นะ โยมต้อย โยมต้อยชนิดา เปิ้นจะมาตอดผ้าป่าตี้แป้เนาะ พระอาจ๋ารย์บ่ได้ไป เดี๋ยวพระอาจ๋ารย์จะร่วมทำบุญตวยเน่อ จริงๆ ก็ตั้งแต่ปี๋แล้วอะ เปิ้นบอกตั้งแต่ปี๋แล้วละ ก็เลยบ่ได้ไป เนื่องจากว่ามันจ๋นกั๋นทุกครั้งไปเนาะ แต่ก็เดี๋ยวพระอาจ๋ารย์จะร่วมทำบุญไปเน่อนะ ได้ขอบัญชี ส่งบัญชีพระอาจ๋ารย์ตวยนะ และแหมตั๋วนึ่งก็คือ นปฏิกังเข อนาคตัง ตะกี้คือบ่อาลัยอาวรณ์สิ่งตี้มันผ่านไป ถ้าอาลัยอาวรณ์มันก็เหมือนคนบ้า บางทีเฮาบ่ฮู้ตั๋วไง ว่าเฮาบ้า ก็ว่าอดีตตี้มันล่วงเลยไปแล้วนะ เฮาบ่อยากหื้อมันล่วงเลย มันก็เหมือนคนบ้าตี้ไปนั่งฝั่งแม่น้ำวัง อันตี้อันตะฝั่งวัดเกาะวาลุการามนี่นะ เฮาไปอาลัยอาวรณ์เอาน้ำตะเจ้าไปไหน ไปไหน ไปไหน ใค่หันน้ำตะเจ้า มันบ่น่าไหลไปเลย อี้เนี่ย ห้ามได้บ่ บ่ห้ามได้อะ ไปไหนต่อไหน หมู่มันละมันจะสนใจ๋เฮาตวย มันก็อดีตเนี่ยนะ เนี่ย พระพุทธเจ้าก็ตรัสหื้อเฮามีสติ มีความเข้าใจ๋ว่า อดีตตี้ล่วงไปแล้ว อย่าไปอาลัยอาวรณ์มัน เพราะมันบ่หวนกลับคืนมาอย่างแน่นอน และตั๋ว อานะปฏิกังเข อนาคตัง คือบ่ควรตี้ไปพะวงเถิงสิ่งตี้มันยังมาบ่เถิง นะ อย่างศรัทธาหลายคนหลายท่านเนาะ พะวงว่า เอ๊ะ วันพูกได้ไปว่าหา วันฮือได้ไปว่าหา อย่าได้กังวล ไป ถ้าสะดวกก็ไปเนาะ ถ้าบ่สะดวกก็บ่กังวล ไปก็บ่กังวลนะ ทั้งนี้ทั้งนั้น เอาสะดวกเป๋นเก๋ณฑ์นะ ศรัทธานะ เอาความสะดวกเป๋นเก๋ณฑ์เลยนะ แม่ตุ่นแก้ว แม่ตุ่นแก้ว เอาสะดวกเป๋นเก๋ณฑ์นะ เจ้า เจ้า อาจ๋ารย์ เจ้า เจ้า เออ จากเมินข้าเจ้าบ่ได้โทรหาพระอาจ๋ารย์ นั่นกะเมินแต๊เมินว่า เจ้า เออ ช่วงนี้พระอาจ๋ารย์บ่ค่อยสบายเต้าใดกา เออ ดีขึ้นละแม่ ดีขึ้นละ เจ้า อัน เจ้าดองมะขามป้อมนี่ พระอาจ๋ารย์กิ๋นก่อวะ เอา ลองผ่อกะ ลองผ่อกะ อันวันตี้ 8 กะข้าเจ้าจะไป อ๋อ จะไปอันฟังธรรมหลวงนั่นนะ จะไปอยู่ เจ้า ว่าจะ พระอาจ๋ารย์ไปก่อวันตี้ 8 นั่น ไปตึง 2 วันนะเจ้า วันค่ำมาอยู่ปู๊นน่ะ เออ อันข้าเจ้าจะเอามะขามป้อมดองไปฝากพระอาจ๋ารย์เด้อ ได้เลย ได้กิ๋นมะขามป้อมดอง ไอ้เสียงจะใสหมู่เนาะ นั่นแหละ อัน เจ้าใส่น้ำผึ้งด้วยนะ เจ้า น้ำผึ้งใส่ด้วย ได้เลย ซื้อมากองถุง เอาฝากแม่เล็กถุงนึ่ง โอ้ สาธุเจ้า เอามาดองคนเดียว น้ำเกลือเฮาต้มเนี่ย บ่ใจ้น้ำเกลือตี้ บ่ใจ้น้ำดองเปิ้นซื้อนะ พระอาจ๋ารย์ อ๋อ อนามัยดีขนาดนี้ เจ้าต้มน้ำเกลือเอาคนเดียว เจ้า ใส่อันน้ำตาลแดงเนี่ยกับน้ำเกลือเนี่ย อาจ๋ารย์เนาะ เจ้า มันไอกั๋นนั่นน่ะ ว่าอันจะลองกิ๋นสมุนไพร มันมีในมะขามป้อมน้อยเนาะเนี่ย เอา เอา เจ้า น้อยจะน้อยจะใหญ่ก็ได้หมดอะแม่ เป๋นยาเหมือนกั๋นนะเนาะ เจ้า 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 วันตี้ 8 ก็เน้อ ข้าเจ้าจะไปเจอกั๋นปู๊นเนาะ เจ้า สาธุเจ้า เจ้า เจ้า สาธุ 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 เจ้า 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 ฮะ แม่เหรียญ แม่เหรียญส่งไปแล้วเน้อต้าน เจ้า เดี๋ยวพระอาจ๋ารย์เข้าไปผ่อกำ ผ่อกำเลย เจ้า พันเท่าใดก็ 1,300 เร็วหรือวะ คนนั้นวัยรุ่นนี่หา เร็วหรือวะ อันลูกสาวมา เดี๋ยวนี้มา อ๋อ เนี่ยเร็วแต๊เร็วว่ะ เดี๋ยวนี่ อ๋อ นี่ นี่ อ๋อ ส่งมาละ เจ้า ส่งมาละ เจ้า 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 สาธุเจ้า เจ้า สาธุ เจ้า สาธุ สาธุเจ้า วัยรุ่นอันแม่เหรียญ แล้วก็มีรายจื้อหลายคน เดี๋ยวพระอาจ๋ารย์ขออนุญาตอ่านกำเน้อ อัน เดี๋ยวเน้อ มีอัน เดี๋ยวนะ ไอ้ใผนี่ เดี๋ยวนะ อาจ๋ารย์ผ่อก่อน เปิ้นเขียนมาเนาะ จื้อหยัง จื้อสวงกะแม่ แล้วก็อันโยมจันฉาย นายจิรกิจ บรรพบุรุษเนาะ อันนี้ได้ร่วมทำบุญกั๋นเต๋ 12 ราศีมา แล้วก็นางสาวยุพิน ตาตายุนะ ถวายกั๋นเต๋ 12 ราศีมาตวย ศรัทธาศรีปิดา หยัง หยัง แม่ติ๊บ ฮะ หยัง ฮะ ได้ยินเสียง เออ ยังบ่ได้ยินเสียงนะ โทรมาบ่อู้บ่จ๋านี่หา คิดถึง คิดถึง เจ้า เขียวนี่ บ่ได้เขียวติเจ้าอี้ เจ้า เออ บ่ได้เขียวก็เลยกึ๊ดเติงหายเนี่ย บ่ได้เขียวตู้เบนกะ จะได้ ตู้เบนก็บ่ได้เขียว มาบิณฑบาตเดี๋ยวเนี่ย กะ ไม่บิณฑบาต ไม่มันอยู่เพ่ ก็อันพระอาจ๋ารย์เปิ้นอยู่ตวยพระอาจ๋ารย์เลย เจ้า ไปไหนอะพระอาจ๋ารย์ อันนั้นก็มัดมือมัดอันเท้าไว้เนี่ย บ่ได้ไปไหนละ อ๋อ เจ้า เจ้า ก็ดีเหมือนกั๋นนะครับ เปิ้นอยู่หั้นเนาะ เจ้า จะสบายใจ๋เปิ้นหน่อย แม่น เดี๋ยวอันกะปิ๊กอัน เจ้า ก็ไปจ้วยก๋านจ้วยงานอยู่แล้วเจ้า เจ้า บัดแลง หื้อเปิ้นอยู่หั้นเต๊อะ เจ้า อยู่อัน อยู่สบายใจ๋ หาหยัง ฮะ หยัง ลูกบ่าว ลูกบ่าวแซวว่า วันหน้าไปบวชอยู่ตวยได้ก่อวะ เออ มาเลย มาเลย เออ ได้มาแป๋งงานกุฏิหื้อเพศตวยเน่อ เออ ได้เลย ได้มาแป๋งกุฏิหื้อพระอาจ๋ารย์เพศไว้สักหลังเน่อ เดี๋ยวมาแป๋งกุฏิหื้อพระอาจ๋ารย์ ได้เลย ได้เลย สาธุ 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 เจ้า เดิมได้เคี้ยวอย่างนักละเจ้า เจ้า สาธุ สาธุ ตวยอันงานนั่นบ่ได้ไปเจ้า บ่เป๋นหยัง คนเดียว เจ้า สะดวก เจ้า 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 สาธุเจ้า สาธุเจ้า แล้วก็อันเปิ้นได้ทำบุญ อันก็ อันประตีปเนาะ ผางประตีปตวย แล้วก็ในส่วนของแม่ยายเหรียญ โยมยุทธนา โยมพัชรินทร์ ทาตายุนะ อันนี้อันประตีปตวย แล้วก็โยมอภิชัย โยมสุรี โยมภาสวิทย์นะ สุทธาโรจน์นะ อันนี้ผางประตีปตวยเนาะ แล้วก็ชูสกุล นัทธนันท์ ปัณณธรนะ สุทธนูนะ อันนี้ก็ได้ทำในส่วนของอันทำบุญผางประตีปตวยนะ เดี๋ยวจะแบ่งเป๋นส่วนในส่วนไป โอนไปแล้วนะ อิหยัง โอนไปละ ฮะ โอนไปละอี เจ้า เร็วลู่วะ เร็วกับวัยรุ่นลูก วัยรุ่นแต๊ๆ นะ อาจ๋ารย์ พระอาจ๋ารย์ยัง พระอาจ๋ารย์สมัยรุ่นกว่า 17 ไป 17 ไหน 15 15 โอ้ย โอ้ โอ้ย โอ้ เนาะ เออ โอ้ย ดูตู้เบนซ์แต่เนาะ ตู้เบนซ์มาอยู่ตวยเนี่ยเจ้า เออ ดีนะเจ้า ดี เจ้า ตวยกั๋น ตวยงาน ตู้เบนซ์ ตู้อัญญัติ ตู้ลุง เออ ฝากความคิดถึงคุณยักษ์ด้วยเนอะ เจ้า เจ้า สาธุ สาธุ เจ้า ค่ะ อันไหนๆ ก็ไหนๆ แล้วนะ วันนี้ก็อยู่เป๋น 2 ชั่วโมงแล้วเนาะ สถานเนาะ เรื่องตี้ตะกี้เฮาอู้กั๋น อันนี้ก็ถือโอกาสสลับนะ สถานนะ พระอาจ๋ารย์ก็จะสลับในก๋านฮับสายตวย ในก๋านอันหื้อหมู่เฮาตังหลายเนี่ยได้เข้าใจ๋ในส่วนใดส่วนนึ่งตวยเนาะ สถานเนาะ มาแหมฝั่งนึ่ง ตะกี้อู้เถิงเรื่องอันอดีตตี้ผ่านไปนะ บ่ต้องไปอาลัยอาวรณ์ แล้วก็บ่ควรตี้จะไปพะวงเถิงสิ่งตี้ยังมาบ่เถิง วันพรุ่งนี้เนี่ย บางทีเปิ้นฮ้องว่าเฮาเนี่ยตุ๊กข์พร่ำเพรื่อ วันพรุ่งมาเถิงเนี่ยยัง แต่เฮากึ๊ดไปละ กึ๊ดว่ามันจะต้องเป๋นจาอั้น กึ๊ดว่ามันต้องเป๋นจาอี้ เกิดมันบ่เป๋น เป๋นจาอั้น บ่เป๋นจาอี้ ต๋ามตี้เฮาเป๋นนี่มันจะเป๋นจาใด ตุ๊กข์ล่วงหน้า มันยังบ่เถิงเตื้อหรอ มันจะเถิงเตื้อนะ เฮากึ๊ดได้นะ เฮากึ๊ดได้ว่าวันพรุ่งนี้ วันพรุ่งนี้ ติ๊ดนี้ วันพรุ่งนี้ ติ๊ดหน้า เดือนหน้า เฮาจะวางอะหยังไว้ แต่บ่ควรตี้จะไปพะวงเถิงจ๋นเถิงขนาดว่ามันเป๋นตุ๊กข์ วางแผนได้ วางหยังได้ แต่เฮาก็วางแล้วมันอาจจะเป๋นไปต๋ามตี้เฮาวางก็ได้ หรือมันอาจจะผิดหวังหมดก็ได้ เฮาบ่ต้องไปคาดหวังว่ามันจะต้องผิดหวังทุกเรื่อง มันจะต้องสมหวังทุกเรื่อง อย่าได้ไปคาดหวัง ถ้าบ่อั้นเนี่ยเฮาจะตุ๊กข์พร่ำเพรื่อ ตุ๊กข์โดยตี้บ่มีเรื่องราวตี้มันเกิดขึ้นจริง มันเกิดอะหยังยัง มันถูกมาเถิงหยังยัง แต่จะได้เฮาไปตุ๊กข์ในเรื่องตี้มันยังมาบ่เถิงนะ แล้วพระพุทธเจ้าก็ตรัสถามว่า ยะถะตีตังปะหินันตัง อัปปะตัญจะอนาคตัง เนี่ย พระพุทธเจ้าก็ตรัสเตือนแหมนะ สำทับเข้าไปแหมนะว่า สิ่งตี้เป๋นอดีตก็ละไปแล้ว สิ่งตี้เป๋นอนาคตก็ยังมาบ่เถิง โอ้ หื้อเฮาตังหลายเนี่ยได้กึ๊ดเถิง ได้กึ๊ดเถิง หื้อมันชัดๆ ว่า ปัจจุปันนัญจะโยธัมมัง ตัตถะตัตถะวิปัสสติ อสังหิรัง อสังกุปปัง ตังวิทธา ตังวิทธา มนุปรูหะเย ผู้ใดตี้หันธรรม เรื่องราวตี้เกิดขึ้นเฉพาะหน้านั้นๆ เปิ้นฮ้องปัจจุบันธรรม อย่างแจ่มแจ้ง ไม่ง่อนแง่นคลอนแคลน ควรตี้จะพอกพูนอาก๋านคือ หันสภาพธรรมตี้มันเกิดขึ้นเฉพาะหน้า อย่างแจ่มแจ้ง บ่หื้อง่อนแง่นคลอนแคลน นะ ปัจจุปันนัญจะ โย ธัมมัง ตัตถะตัตถะ วิปัสสติ อสังหิรัง อสังกุปปัง ตัง วิทธามนุปโรหเย เฮาวางไว้ในส่วนเบื้องต้นเนี่ยนะ ศรัทธานะ ในส่วนเบื้องต้นเนี่ยอยู่สามอย่าง คือ สิ่งที่เป็นอดีตก็ละไปแล้ว สิ่งที่เป็นอนาคตยังมาไม่ถึง ยังไม่มา ดังนั้นเนี่ย คนตี้หันธรรมก็คือคนตี้หันเฉพาะ ระลึกเฉพาะ ตี้มันเกิดขึ้นเฉพาะหน้านั้นๆ บ่ต้องไปกังวลหยังนะ แล้วก็แล้วไปเหีย มันเอาคืนบ่ได้ อนาคตเฮาจะไปเร่ง วันพูกนี้จะหื้อมันเถิงบ่าเดี่ยวนี้ มันก็บ่ได้หยัง เพราะว่ามันบ่ใจ้เวลาตี้มันจะต้องไปเถิงเตื้อ นะ วันพูกก็คือวันพูกนั่นน่ะ นะ แต่ว่าเฮาเยียะจาใดตี้พระพุทธเจ้าบอกว่า ให้พิจารณาหันธรรมตี้เกิดขึ้น ขณะปัจจุบันนั้นอย่างแจ่มแจ้ง ไม่ง่อนแง่นคลอนแคลน แล้วก็ควรตี้จะพอกพูนอาก๋านประเภทนี้ไว้ ถ้าจาอี้เนี่ยถามว่า ความตุ๊กข์ใจ๋ เศร้าใจ๋ วิตกใจ๋ กังวลใจ๋จะบ่เกิดละ ดังนั้นอยากจะเปลื้องในเบื้องต้น คืออยากจะเปลื้องสิ่งตี้มันเป๋นอดีตและเป๋นอนาคตเนี่ย อย่าหื้อมันมายุ่มย่ามใจ๋ อย่าหื้อมันมารบกวนใจ๋ หื้อใจ๋ของเฮาเป๋นตุ๊กข์เป๋นอันขาด นะ ย้อนไปตี้อู้เถิงในเรื่องของก๋านตั้งธรรมหลวงก็เหมือนกั๋น ถ้าสะดวกไปเนาะ ศรัทธาก๋ำลังดี สะดวกไป มีความพร้อมก็ไปเนาะ แต่ถ้าบางคนบ่สะดวก แข้งขาบ่ดี สุขภาพบ่ดี บ่มีความพร้อมในหลายๆ ด้าน จะไปกังวลมันหยัง ก็ไป ก็ไป ก็อยู่บ้านเฮายังมีโอกาสฟังเหรอ ก็อยู่บ้าน จะยืน จะเดิน จะนั่ง จะนอน จะทำงานต๊อบๆ แต๊บๆ มันก็ฟังได้ บ่ต้องไปกังวล โอ้ย แม่เสียดายขนาดใจ๋อยู่ปุ้นน่ะ นะ เนี่ย จาใดนี่ มีใผไปตวย นี่นะ กึ๊ดแล้วกึ๊ดแหม มันมาบั่นทอนความสุขของเฮา หื้อกึ๊ดเป๋นปัจจุบันนี่ เออ ละขณะนี้ แล้ววันพรุ่งนี้ก็เป๋นปัจจุบันของวันพรุ่งนี้ บ่ใจ้เป๋นปัจจุบันของวันนี้ เฮากึ๊ดจาอี้เฮาสบายใจ๋ละ แล้วก็พิจารณา ณ ขณะนี้เนี่ย หื้อมันแจ่มแจ้ง หันอย่างชัดๆ บ่ง่อนแง่นคลอนแคลน หันชัดๆ จาเอี้ย มันจึงจะมีความสุขนะ และจากนั้นพระพุทธเจ้าก็ยังตรัสต่อไปแหมในเรื่องของ อัจเฉวะกิจจะมาตัปปัง โก จัญญามรณัง สุเว ความเพียรต้องทำในวันนี้ เพราะบ่มีใผจะฮู้ได้ว่าความต๋ายอาจจะมาเถิงวันพรุ่งนี้ก็ได้ อันคำข้อนี้เนี่ยดีมาก ความเพียรก็คือหยัง หน้าตี้ก๋านงาน ศรัทธาตี้ทำก๋านทำงานอยู่ แล้วก็ทำความเพียรไป หาเงินหาทองไป ส่วนศรัทธาตี้อันมีความภาคเพียรพยายามในก๋านฟังธรรม ในก๋านปฏิบัติธรรม ก็จะต้องอาศัยความภาคเพียรพยายาม ต้องทำต๋อนตี้เฮามีก๋ำลังก๋าย ต๋อนตี้เฮามีอันความสุขตางก๋าย แล้วก็มีใจ๋โน้มเอียงมาเนี่ยนะ เวลาเฮาป่วย เฮาไข้ เปิ้นฮ้องว่าสังขารมาร มารคือสังขาร จริงๆ ถ้าเป๋นสังขารอันในเรื่องของร่างก๋าย เฮาก็อู้เถิงว่าสังขารตี้มีวิญญาณครองเนี่ยนะ หรือแม้กระทั่งก๋านปรุงแต่ง มันก็สังขารตี้ว่าเป๋นก๋านปรุงแต่ง มารคือก๋านปรุงแต่ง ดังนั้นเนี่ยเปิ้นว่าอันพยาธิมารก็ได้เหรอ พยาธิมารก็คือสิ่งตี้มาขัดขวาง บ่หื้อเฮาเร่งประพฤติปฏิบัติ ว่านั่งก็เจ็บหลัง ยืนก็เจ็บขา นะ เดินก็เจ็บตี๋น นอนเมินๆ ก็เจ็บหลัง เนี่ย แสดงว่าพยาธิมารก็คือ มารก็คือความเจ็บไข้ได้ป่วย นั้น อัจเฉวะ กิจจะมาตัปปัง มีอะหยังตี้จะทำ ทำในวันนี้นะ ศรัทธากึ๊ดในเรื่องของคุณงามความดี กึ๊ดในเรื่องของฝึกจิตหื้อเป๋นสมาธิ มีความเพียรพยายามในเรื่องของก๋านฝึกสติ ก๋ำหนดฮู้เท่าทันบ่อยๆ บ่อยๆ บ่อยๆ โก จัญญา มรณัง สเว เพราะบ่มีใผตี้จะฮู้ได้ว่า ความต๋ายมันอาจจะมาเถิงวันพรุ่งนี้ก็ได้นะ ศรัทธาดูภาพอันตี้สอง ดูภาพขวา สำหรับศรัทธาตี้อันฮับชมพระอาจ๋ารย์ตางเฟซบุ๊กไลฟ์นี่นะ ศรัทธาก็จะหันว่า อันแถวเนาะ แถวของคนแต่ละคนเนี่ย บ่ว่าเฒ่า บ่ว่าแก่ บ่ว่าหนุ่ม บ่ว่าสาว บ่ว่ารวย บ่ว่าจ๋น มีลักษณะเหมือนกั๋น ยืนเข้าแถว แล้วแถวนี่เป๋นแถวเรียงเดี่ยว บ่ใจ้แถวกู้ แถวเรียงเดี่ยวก็คือหยัง แต่ละคนนั่นล้วนไปสู่ความต๋ายทั้งสิ้น เนี่ย ตี้เฮาหันภาพไก๋ๆ เนี่ยก็คือหลุดไปทีละคน ทีละคน ถามว่าคนตังหน้า คนตังก๋าง จะถอยมาอยู่ตังหลังได้ก่อ บ่ได้ เพราะมันถูกล็อกไว้แล้ว อาจจะเป๋นเพราะบุญ อาจจะเป๋นเพราะกรรม หมดบุญหมดกรรมกา หมดเวรหมดกรรมกา เยียะ อันก็บ่ฮู้อะ เนาะ เพราะต่างคนต่างล้วนแต่เดินตางเป๋นแถวตรงเส้นเดียว จะไปวันใดก็บ่จะฮู้ แล้วบ่มีโอกาสหลีกเลี่ยงด้วยนะ บ่มีโอกาสเลี่ยง บ่มีโอกาสเกี่ยง บ่มีโอกาสหลบนะ เพราะหยังพระองค์ก็ตรัสต่อว่า นะหิโน สังครันเตนะ มหาเสเนนะ มัจจุนา เพราะก๋านผัดเพี้ยนต่อมัจจุราชคือความต๋าย ซึ่งมีเสนามาก มีบริวารมาก บ่มีโอกาสแน่นอน ตี้เฮาจะไปผัดเพี้ยน ไปเปลี่ยน ไปขอชะลอ ปี๋นี้บ่ต๋ายเตื้อ เดือนหน้าบ่ต๋ายเตื้อ ปี๋หน้าบ่ต๋ายเตื้อ แถม 5 ปี๋บ่ต๋ายเตื้อ เฮาขอได้บ่ บ่ได้ เพราะพญามัจจุราชคือความต๋ายนั่นเนี่ย บ่มีใผตี้จะผัดเพี้ยนผ่อนผัน เพราะมีบริวารมากคอยข่มขู่ บังคับบ่หื้อหมู่เฮาตังหลายเนี่ยแตกแถวแม้แต่คนเดียว เดินตรงไปตรงแนวอยู่คนเดียวนั่นน่ะ แถวเดียวนั่นน่ะ ขึ้นอยู่กับว่าใผอยู่แถวหน้า แถวก๋าง แถวหลัง แต่จะใดก็จ่าง ก็ทุกคนเนี่ยล้วนแต่อยู่ในกรอบ อยู่ในแถวทั้งสิ้น นั้นบ่มีโอกาส นั้นถ้าเฮาหันภาพตรงนี้เนี่ย เฮาก็จะเข้าใจ๋ว่า เออ ตั๋วเฮานี่อาจจะยังบ่อยู่ในแถวตี้เฮาหันเตื้อก็ได้ แต่จะไปลืมแถวเนี่ยมันยาวนะ ศรัทธานะ มันยาว ต่อหื้อแถวมันยาวจะใด จะไปลืมนะ นะหิโน สังครันเตนะ มหาเสเนนะ มัจจุนา คือบ่มีโอกาสตี้จะผัดผ่อน ผ่อนผัน ผ่อนปรน ผัดเพี้ยน ต่อพญามัจจุราชได้ บางทีเฮาคิดว่า โอ้ย เฮาอยู่ในแถวแต่แหมเมินอยู่ จะไปลืมว่าบางทีเนี่ย แถวมันถูกบีบ แถวมันถูกบีบเหมือนอันคนตอนงัวไปเลี้ยงนี่กะ ตั๋วใดมันออกคอกมันจะได้ลุกฟาดเนาะ มันไปได้มันออกคอกหมดอะ เถิงคราวตี้ออกคอกนะ มันจะออกคอกหมด เหมือนกับหมูเหมือนกั๋นเนาะ ตี้เขาฆ่ากั๋นน่ะ เขาเอาสู่โรงเชือด มันจะเดินเป๋นสะพานเป๋นแถวไป มันจะมีหมูตั๋วใดตี้จะเดินดิ้นได้ ถ้าอยู่ในซองแล้วนะ คนเฮาก็เช่นเดียวกั๋นนะ ดังนั้นเนี่ย พระพุทธเจ้าก็ได้สรุปต่อไปว่า เอวัง วิหาริมาตาปิง อโหรัตตมะตันทิตัง ตังเวสังครันเตนะ ตังเว อภัทเทกรัตโตติ สันโต อาจิกขเต มุนิ มุนีคือผู้ต้องก๋านความสงบนั้น ย่อมกล่าวเรียกผู้มีความเพียร บ่มีความขี้คร้าน ตึงบ่วันตึงบ่คืนว่า คนบางคนแม้อยู่เพียงแค่คืนเดียวก็น่าชื่นชม ภัทเทกรัตตสูตร ตี้พระพุทธเจ้าตรัสไว้นะ ดังนั้นเนี่ย คนตี้จะไปเข้าใจ๋ เรื่องตี้พระพุทธเจ้าตรัสในเรื่องของอดีต บ่อาลัยในอดีต บ่กังวลในอนาคต แล้วก็พิจารณาอย่างแจ่มแจ้งชัดเจนในปัจจุบัน พิจารณาเถิงพญามัจจุราชว่า มีเสนามาก บ่มีใผจิผัดผ่อนผัดเพี้ยนได้ เฮากำลังอยู่ในแถว เพราะว่าบางทีเนี่ยแถวมันก็เร็วนะ ศรัทธานะ ปึ๊บ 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 มันเร็วจะต๋าย เฮาจะไปกึ๊ดว่าเฮาอยู่ตางใด บ่ฮู้ แหมไก๋อยู่ ไปกึ๊ดจาอั้น แล้วก็พระพุทธเจ้าตรัสว่า มีอะหยังตี้หื้อหีบทำก็หีบทำเหีย ทำคุณงามความดีก็หีบทำ ปฏิบัติธรรมก็หีบทำ ฝึกต๋อนตี้เฮามีก๋ำลังนี่ละ อยากจะนั่งสมาธิเนี่ยจะใด ตี้พระพุทธเจ้าสรุปว่า อันคนตี้อันมีความเพียร บ่ขี้คร้าน ตึงบ่วันบ่คืน ใส่ใจ๋พิจารณาว่าขณะนี้เนี่ย จิตใจ๋เฮามีพลัง หรือว่าอันมีสมาธิมากน้อยแค่ไหน จดจ่ออยู่ในปัจจุบัน บ่อาลัยอดีต บ่กังวลในอนาคต กะ ตึงบ่วันตึงบ่คืน ดังนั้นเนี่ย ศรัทธาอยู่ต๋ามบ้านต๋ามจองก็เจ้นเดียวกั๋น บ่วันก็เร่งทำความเพียรได้ บ่คืนก็เร่งทำความเพียรได้ ก็เพราะก๋านกำหนดสติ กำหนดฮู้ ในเรื่องของความฮู้สึกก็ต๋าม ในเรื่องของร่างก๋ายก็ต๋าม ในเรื่องของสภาพจิต หรือว่าในส่วนของสภาวะธรรมก็ต๋าม มีสติขึ้นหมั่นๆๆ ศรัทธาก็ลองกึ๊ดผ่อ ลองใส่ใจ๋ผ่อว่าบางทีเรื่องราวจิตใจ๋ของเฮาเนี่ย ในแต่ละมื้อ ในแต่ละวันเนี่ยนะ มันมีอะหยังมากระทบพ่อง และสิ่งมากระทบตังหลายเหล่านั้นเนี่ย มันสร้างความปั่นป่วนหื้อจิตใจ๋เฮาบ่มีความสุขได้จาใด ได้นักได้น้อยจาใด พอเฮาไปอันมีสติเนาะ เข้าไปกำหนดฮู้อย่างชัดเจนแล้วเนี่ย ต่อหื้อมันมากระทบจาใดก็จ่างเต๊อะ สติมันไปกำหนดฮู้ มันไปสกรีน มันไปหัน พอมันไปหันแล้ว มันมาบ่อยเข้าบ่อยเข้า สติสัมปชัญญะ ความฮู้สึกตั๋วอยู่เสมอนั้น มันจะก่อหื้อเกิดปัญญา คือความเข้าใจ๋ว่า อะหยังก็จ่างตี้มันมากระทบบ่อยครั้ง น่าจะถี่หรือบ่ถี่ก็ต๋ามอะ แต่เฮามีความฮู้สึกว่ามันก็แค่นั้น มันจะมากระทบจาใดมันก็แค่นั้น มันก็กลับไปตี้ว่ากระทบแล้วก็เป๋นอดีต ตี้ยังบ่มากระทบเตื้อก็เป๋นอนาคต เฮาบ่ต้องไปตั้งหน้าตั้งต๋ารอ ว่ามันจะมีเรื่องราวหยังเกิดขึ้นตี้มากระทบใจ๋เฮา หรืออะหยังตี้มันผ่านไปเนาะ บางคนเนี่ย โอ้ย เป๋นโขด เป๋นเกลียด เป๋นแค้นกั๋น บ่แล้วบ่หายนะ พอบ่แล้วบ่หายเนี่ย แล้วมันจะจองเวรจองกรรมไปแหมกี่ภพกี่จาติอะ ทีนี้ เฮา ในเมื่อเฮาจังใผคนใดคนนึ่งเนาะ สมมุตินะฮะ แล้วเฮาจังแบบบ่ปล่อยอะ เหมือนกับผาบซ้าย ใผเจ็บ เฮาเนี่ยเจ็บ เหมือนกับเฮาดึงเจื้อก เฮาบ่ยอมปล่อยอะ พอมือเป๋นแผล เป๋นแผล ถ้าดึงติ๊กๆ บ่ยอมหยุด บ่ยอมหย่อนเนี่ย นิ้วขาด มือขาด แขนขาด แน่ๆ เลย อันนี้ปริศนาธรรม แต่หื้อเฮาหันแล้วเนี่ย เฮาไปเข้าใจ๋ว่า อ๋อ มันเป๋นจาอี้ อ๋อ มันเป๋นจาอี้ มันเถิงจะเป๋นไปตี้เฮามีความสุข ตี้เฮาน้อมประพฤติปฏิบัติต๋ามตี้พระองค์ได้ตรัสเตือนเฮาตังหลายในภัทเทกรัตตสูตร เนี่ย พระอาจ๋ารย์จะทบทวนแหมกำนะ จริงๆ แล้วเดี๋ยววันใดวันนึ่งเนาะ เดี๋ยวพระอาจ๋ารย์จะนำสวด ในหนังสือสวดมนต์มีนะโยมนะ ตี้พระอาจ๋ารย์แจกไป ภัทเทกรัตตสูตรเนี่ยมีอยู่นะ อตีตัง นวากะมัยยะ นัปปะฏิกังเข อนาคะตัง ยะทะตีตัง ปะหีนันตัง อัปปัตตัญจะ อนาคะตัง ปัจจุปปันนัญจะ โย ธัมมัง ตัตถะตัตถะ วิปัสสะติ อสังหิรัง อสังกุปปัง ตัง วิทา มะนุบรูหะเย อัจเฉวะ กิจจะมาตัปปัง โก จัญญา มะระณัง สุเว นะหิ โน สังคะรันเตนะ มะหาเสเนนะ มัจจุนา เอวัง วิหาริมาตาปิง อโหรัตตะมะตันทิตัง ตัง เว ภัทเทกรัตโตติ สันโต อาจิกขะเต มุนีติ นี่ อยู่หน้าไหนบ่ฮู้นะ ภัทเทกรัตตสูตร หนังสือสวดมนต์พระอาจารย์เนี่ย ในแปลเป๋นความภาษาไทยก็คือ บุคคลไม่ควรตามคิดถึงสิ่งที่ล่วงไปแล้วด้วยความอาลัยอาวรณ์ ไม่พะวงถึงสิ่งที่ยังมาไม่ถึง สิ่งที่เป็นอดีตก็ละไปเรียบร้อย สิ่งที่เป็นอนาคตก็ยังมาไม่ถึง ผู้ใดเห็นธรรมอันเกิดขึ้นเฉพาะหน้าในที่นั้นๆ อย่างแจ่มแจ้ง ไม่ง่อนแง่นคลอนแคลน เขาควรพอกพูนอาการเช่นนั้นไว้ อัจเฉวะ กิจจะมาตัปปัง โก ชัญญา มรณัง สุเว ความเพียรเป็นกิจที่ต้องทำในวันนี้ ใครเล่าจะรู้ความตายแม้พรุ่งนี้ เพราะการผัดเพี้ยนต่อพญามัจจุราช ซึ่งก็คือความตาย มีเสนามาก มีบริวารมาก ไม่มีทางสำหรับเรา ไม่มีโอกาสสำหรับเราเลยที่จะผัดเพี้ยน มุนีผู้สงบคือผู้ต้องการความสงบ ย่อมกล่าวเรียกผู้มีความเพียรอยู่เช่นนั้น ไม่เกียจคร้าน ทั้งกลางวันกลางคืนว่า ผู้เป็นอยู่แม้เพียงราตรีเดียวก็น่าชม เฮาจะต้องใส่ใจ๋เฮามั่นๆ นะ ศรัทธานะ อะหยังมันพอกพูนไว้ก็ตัดขว้างเหีย อะหยังมันผัดเพี้ยนไว้ก็ตัดขว้างเหีย ในภาพสองภาพตี้พระอาจารย์นำมาหื้อศรัทธาได้ผ่อ บ่ว่าซ้ายก็ต๋าม ขวาก็ต๋ามเนาะ เป๋นปริศนาธรรมตี้นำมาจากอินเทอร์เน็ตนะ อันนี้เป๋นประโยชน์กับเฮา เป๋นเรื่องของก๋านเข้าใจ๋ความจริงล้วนๆ นะ ความจริงเหล่านี้เนี่ย ต้องก๋านก็ต๋าม บ่ต้องก๋านก็ต๋าม จะใดก็หนีมันจะป๊น ทุกอย่างนี่นะ มันเป๋นสัจธรรมเนาะ ตี้จะพึงเกิดขึ้น พึงมีขึ้นนะ ศรัทธานะ ก็หื้อเฮาตังหลายได้ตั้งอกตั้งใจ๋ใส่ใจ๋นะ ในก๋านประพฤติปฏิบัติกั๋นสืบต่อไปเนาะ ศรัทธาเนาะ แม่รำไพนะ กราบไหว้สาพระอาจารย์ ฟังอยู่เน่อนะ สาธุตวย แม่บัวตอง อินทร์สุวรรณ เนาะ กราบนมัสการเจ้านะ ฟังอยู่เน่อ สาธุนะ แม่ชุติการ รอดพยัญ กราบพระอาจารย์ สาธุ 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 นี่สามสาก่อนนะ โยมสมหวัง กำลังว่องนะ สาธุเจ้าพระอาจารย์ นี่ สาธุตวย โยมเพ็ญศรี สังฆพันธ์นะ นมัสการพระอาจารย์ สาธุตวย โยมคำสุข โยธิน นมัสการพระอาจารย์มา แล้วก็แม่สมสอนเนี่ย เริ่มเดินได้คล่องละนะ ไปผ่าหัวเข่ามา แม่สมสอน ยศเสนานะ กราบสาธุพระอาจารย์ สาธุตวย แม่ดากันดา ทาแก้วนะ ก็กราบสาธุพระอาจารย์มา แล้วก็แม่เรนู ชัยวงศ์ กราบสาธุพระอาจารย์ แม่บัวทองนะ แม่บัวทอง ทาแก้ว สาธุเจ้าพระอาจารย์ แม่จะไปวันตี้ 8 กั๋นเน่อนะ ไปกั๋น 10 คน โอ้ จะไปน้อยๆ นะ เอารถตู้ เลขาอรุณศักดิ์ โอ้โห นี่มันแบ่งเป๋นรถตู้เลยนะ ศรัทธาบ้านตาเดือ ไปรถตู้เต็มตี้เลยนะ พระอาจารย์ก็อัน ไปอยู่ปู๊นน่ะ ต้อนฮับศรัทธาเนาะ อยู่กั๋นเต็มตี้เนาะ โยมวลัยพร ฟูสิทธิทรัพย์นะ ไหว้สาเจ้าพระอาจารย์ สาธุตวยเน่อ อันแม่พิสมัย เขื่อนคำแสน เอ้ย ศรีเทพธำรงนะ ไหว้สาพระอาจารย์ ศรัทธาอุทุมพร สวดมนต์เก่ง เสียงดีนะ โมทนาสาธุตวยเนาะ ศรัทธาตังอันนั่งแลก็บ่ใจ้ธรรมดานะ สวดมนต์กั๋นเก่งเน่อ แม่บัวเหลียว ทวีทรัพย์เนี่ย สาธุ สาธุนะ แม่สุนันทา กาดี กราบนมัสการพระอาจารย์ สาธุ สาธุเจ้า โยมต้อย ชนิดานะ สาธุ สาธุ พรุ่งนี้ไปทำบุญแต่เช้าเลยค่ะนะ เหมือนกั๋นนะ พระอาจารย์ไปแต่เจ๊า จะไปลืมส่งอัน เบอร์บัญชีพระอาจ๋ารย์ด้วยเน่อ เดี๋ยวพระอาจ๋ารย์โอนร่วมทำบุญไปเนาะ ก็ยังว่านะ เงินมันก็งานมันตรงกั๋นนะ ว่าจะฮู้ว่าจะได้ละตี้นี่นะ โยมแม่บุญศรี ทรงศรีสกุล นมัสการพระอาจ๋ารย์ ฟังตางเฟซบุ๊กตี้เจียงใหม่ชัดเจน ฮะ ไปเจียงใหม่กา อยู่เจียงใหม่แล้วนี่ สาธุ สาธุตวยนะ แม่มาลีขนมไทย อันพวกนี้ถ่ายทอดออกวิทยุตวย แม่นเจ้า แม่น ป้อยงยุทธ มณีวรรณนะ นมัสการพระอาจ๋ารย์ แม่กองคำ นันตาปลูกนะ สาธุเจ้า ฟังและชมอยู่เน่อ โยมแม่เล็กนะ แม่ประหยัด สาธุด้วยจ้ะ ทักทายพระอาจ๋ารย์มา มีก๋านสาธุ สาธุเจ้าด้วยเน่อ ฟังบ่อยๆ คงจะคุ้นละมั้ง ฟังภาษาเหนือน่าจะโอเคแล้วนะ แม่เล็กนะ โยมบันเทิงเปล่งใสนะ สาธุครับนะ สาธุตวย โยมกรอุมา ปัญญาคำนะ นมัสการพระอาจ๋ารย์ ผส.ตร. นะ ฟังชัดเจน สาธุ แม่กาบแก้ว ศรีอินทร์แก้ว แน่ นมัสการพระอาจ๋ารย์ ชัดเจน สาธุเจ้า แม่เทียมฟ้า คำป่าแล้วนะ นมัสการพระอาจ๋ารย์ ฮับฟังอยู่ อยู่ กทม. ชัดเจน ปั๊ดโธ่ เป๋นคนกรุงเทพฯ แล้วนี่เนาะ เปิ้นไปเป๋นคนกรุงเทพฯ แล้วนี่ ก็อันจะไปลืมนะ ตี้อันปริศนาธรรม ตึงสองฝั่ง ตึงซ้ายตึงขวาเนี่ย เวลาจริงๆ เนี่ย ในก๋านผลิตสื่อต่างๆ ถ้ามีเวลานะ อะหยังก็จ้าง แต่เฮากึ๊ดเฮาเถิงหยังต่างๆ เนี่ยนะ เอามาเป๋นอุปกรณ์ในก๋านสอน แล้วมันจ๋ำแม่น หมู่เนี่ย เพราะมันหันอย่า โดยเฉพาะศรัทธาตี้ติดต๋ามพระอาจ๋ารย์มาตางเฟซบุ๊กไลฟ์นี่นะ แล้วมันหันภาพ พระอาจ๋ารย์ก็จะเอาภาพต่างๆ เนี่ยมาอธิบาย แล้วก็เปรียบเทียบกับหลักธรรมตี้พุทธเจ้าได้ทรงตรัสสอนไว้ พอเฮาหันเถิงฮูปเนาะ แล้วก็อันเข้าใจ๋ตวยฟังตวยเนี่ย มันเกิดก๋านเปรียบเทียบ แล้วก็ภาพจึงสะท้อนมาสู่ในความกึ๊ดของเฮาเนี่ยค่อนข้างตี้จะชัด แทนตี้เฮาจะอยู่แบบประมาท อยู่แบบละสา เฮาก็จะบ่อยู่ละ เฮาจะอยู่แบบคนตี้มีสติสัมปชัญญะ จะอยู่แบบคนตี้มีความพร้อมเนาะ อันสังเกตในปัจจุบันธรรม มีความเพียร มีความเพียรอยู่ตลอดเนาะ บ่หวาดหวั่น บ่หวั่นไหว บ่กวัดแกว่งหยังสักอย่าง ตั้งอกตั้งใจ๋ ทำสิ่งใดสิ่งนึ่งก็ทำเนาะ ศรัทธาเนาะ แล้วก็ในเบื้องปลายชีวิตของเฮาต้านตังหลายนั้นเนี่ย ตี้พุทธเจ้าตรัสไว้ก็ อัจเฉวะกิจจะมาตัปปัง โก จัญญามรณังสุเว คือบ่มีใผตี้จะฮู้ว่าความต๋ายจะมาเถิงวันใด เฮาอู้จาอี้บ่ได้หมายเถิงว่ามันห่อเหี่ยวใจ๋นะ บ่ใจ้ ยิ่งกลับเป๋นก๋านแกล้วกล้าอาถรรพ์ฮึกเหิม ในสิ่งตี้เฮาหันมาแล้วบ่กั๋ว ไหนๆ มันก็มีอยู่แล้ว ไหนๆ มันก็ปะอยู่แล้ว ไหนๆ มันก็เจออยู่แล้ว ไปกั๋วมันอะหยังนะ ถ้าเฮาบ่ได้ฝึกมาแต๊ๆ นี่นะ มันหวาดหวั่นหวั่นไหวนะ ศรัทธานะ มีความกั๋ว โดยสัญชาตญาณของสัตว์โลกเนี่ย มันมีความกั๋วต่อความต๋ายอยู่แล้วนะ มันเป๋นปกติอยู่แล้ว ดังนั้นเนี่ย ก็จะต้องอันตั้งอกตั้งใจ๋เนาะ อันตั้งอกตั้งใจ๋ในก๋านประพฤติปฏิบัตินะ อันพระอาจ๋ารย์ ดอกเตอร์มหากิรติ วัดดอกบัว ฟังอยู่กำฟัง แม่นิตยา แม่วันดี ฟังอยู่กำฟัง พวกนี้ อันมีศรัทธาร่วมเป๋นเจ้าภาพขวัญข้าวติ๊บหลายท่านแล้วเน่อ เดี๋ยวจะพร้อม เดี๋ยวพรุ่งนี้ไปแวะฮับอาจ๋ารย์ ดอกเตอร์มหากิรติ ตวยตี้วัด อันได้ร่วมทำบุญกั๋นต๋ามความเหมาะสม ต๋ามความสะดวกเนาะ ก็แวะเวียนกั๋นไป แล้วพระอาจ๋ารย์ก็อยู่หั้นน่ะนะ วันพรุ่งนี้ กว่าจะแล้วก็ประมาณสัก 2 ทุ่มก้า ทุ่ม 2 ทุ่ม แต่ถ้าเป๋นวันฮือวันตี้ 8 นี่จะเดิ็กหน่อยเนี่ย 3 ทุ่ม 4 ทุ่มโดยประมาณนะ ก็น่าจะประมาณนั้นน่ะเนาะ อาจจะได้ก็อัน ไปปะกั๋นปู๊นนะ ศรัทธานะ ไปปะไปปบกั๋นตี้อันวิทยาลัยสงฆ์นครลำปางนะ แล้วอันศรัทธาสะดวกจาใดก็ไปจาอั้นนะ ถ้าสมมุติว่าไปตวยกั๋นฟังบ่าเจ๊าเนาะ แต่ฟังบ่าเจ๊าบ่าตอนเกิดมันหมู่บ่สะดวกจะปิ๊กก็ต๋ามอัธยาศัย หรือบ่าเจ๊าบ่สะดวกนัดกั๋นไปบ่าตอนก็ได้นะ จะเข้าบ่าใดออกบ่าใดก็ได้ แต่ถ้าหากว่าเฮาบ่มีภาระปะปังหยัง แล้วก็บ่มีความกังวลในเรื่องของก๋านเดินตางไปเดินตางปิ๊ก ก็อยู่ตวยกั๋น 13 กัณฑ์วันพูกนี่นะ ตลอดเลยก็ได้นะ เพราะพระอาจ๋ารย์ตึงดิ้นไปไหนบ่ได้ 2 วันนี่นะ ตึงอยู่หั้นน่ะ เพราะว่ามันเป๋นผู้บริหารตวยเนาะ แล้วก็อัน จ้วยดูงาน จ้วยฟัง จ้วยหยัง โอ้ย สะปะสะปันนะ แล้วก็งาน เปิ้นฮ้องว่างานหลักงานจร มันตึงมาตลอดของมันอยู่แล้วนะ ก็บ่มีปัญหา เอาศรัทธาสะดวกว่าเนาะ เนื่องจากว่าอันพระอาจ๋ารย์ก็จ๋มอยู่หั้นน่ะนะ ภายใน 2 วันนี่ก็ไปทำต๋ามนั้นนะ ดังนั้นศรัทธาตังหลายก็จะไปลืมเน่อ ไปลืมในก๋านตี้จะอันนำพระธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านะ ได้ไปประพฤติปฏิบัติ หื้อมันมีความเหมาะสม เปิ้นฮ้องว่าธัมมานุธัมมปฏิปัตติ ประพฤติธรรมสมควรแก่ธรรม ประพฤติธรรมสมควรแก่สุขภาพ ประพฤติธรรมสมควรแก่กาลเวลา ให้เหมาะสมด้วยความพากเพียรพยายาม ไม่เกียจคร้าน ทั้งกลางวันและกลางคืน นี่ พุทธเจ้าได้ตรัสเตือนไว้ตี้ เฮาก็ปรับไปในลักษณะแบบนี้หั้นนะ ดังนั้นเฮาก็เร่งนะ เร่งทำงาน ทำความเพียรไป กำว่าความเพียร เร่งทำความเพียรเนี่ย คือเร่งฮู้เร็วๆ นะ ฮู้เร็วๆ เข้าใจ๋เร็วๆ ก็แล้วกั๋นเนาะ เจ้า แม่ เจ้า คำ เจ้า อาจ๋ารย์ เจ้า เอา แม่ ข้าวทิพย์นี่แม่ 200 แล้วก็ ได้กะ ปู๋จาก็ ฮะ เปิ้นหื้อปู๋จาปู้นเนาะ วันตี้ 8 ปู้นเนาะ เอาวะ เอาปู๋จา ปู๋จา 200 เจ้า ได้เลย ได้ บ่มีปัญหา โอเค โอเคเนาะ ได้เลย เจ้า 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 สาธุแม่ วันนั้นค่อยมาเอา มาเอาตังค์มาประจันเนาะ ได้ เดี๋ยวนัดกั๋น แม่สะดวกวันใดนัดกั๋น ค่ะ ค่ะ ได้เลยเจ้า เดี๋ยวนะ อันจะต้องจดไปโดยตี้มันลืม สถานะ นะ โอเค เนี่ย เอาสะดวกว่าเนาะ ก็วันนี้ก็คงจะพอสมควรแก่เวลานะ สถานะ วันนี้ 2 ชั่วโมงเต็มแพ็ดเลย เดี๋ยวศรัทธาจะว่าอันพระอาจ๋ารย์หายมันเนี่ย ก็ต้องถือโอกาสออกอันอากาศหื้อมันสมบูรณ์หน่อยเน่อนะ ก็ได้เหมือนกั๋นเนาะ ก็ปรับไป ในตี้สุดก็ขอโมทนาศรัทธาญาติโยมตวย แต่ว่าพระอาจ๋ารย์ไปอัน เป๋นประธานคณะกรรมการตัดสินสวดมนต์หมู่ละอ่อนในส่วนของนักเรียนชายนะ ทีมห้าคนสวดมนต์ ไปหันละสุขใจ๋ ละอ่อนจะสวดอันถูกต้องพ่องบ่ถูกต้องพ่อง ต๋ามร้อย ต๋ามเต็มร้อยอะนะ แต่ว่าดูความตั้งใจ๋ละอ่อนนะ โอ้ย พระอาจ๋ารย์สุขใจ๋ มองไปในอนาคตว่า ถ้าคุณครูก็ต๋ามนะ โรงเรียนก็ต๋าม ละอ่อนนักเรียนก็ต๋ามใส่ใจ๋ในพระศาสนา ในพระพุทธศาสนานั้น มันดูเหมือนว่ามันมีความหวังว่าละเด็กละอ่อนเหล่านี้เนี่ยเป๋นศาสนทายาท ซึ่งเขาเหล่านี้เนี่ยจะดูแลพระศาสนาสืบต่อจากรุ่นหมู่เฮาไป หันละอ่อนสวดมนต์แล้วก็ โอ้ย พระอาจ๋ารย์ ใค่ถ้าหื้อรางวัลได้ ใค่หื้อกู้คนกู้ทีมอะนะ แต่เนื่องจากว่ามันมีหนึ่ง สอง สาม มาชมเชยเนาะ แล้วก็มีอันหลายทีมเข้าแข่งขันก็ว่ากั๋นต๋ามกติกา แต่ในใจ๋ลึกๆ แล้วเนี่ย โอ้ย ชื่นชมทุกโรงเรียนเลย ทุกละอ่อนนะ เสียงจะเหมือนกั๋นพ่อง เหมือนกั๋นพ่อง อันสวดม่วนพ่องบ่ม่วนพ่องนี่ ในสำหรับพระอาจ๋ารย์นี่บ่ได้มองในมุมนี้ แต่พระอาจ๋ารย์มองมุมตี้ลึกเข้าไปว่า โอ้ สุขใจ๋ ตี้ได้ปลูกฝัง หื้อละอ่อนกราบเป๋น ไหว้เป๋น แสดงกิริยามารยาทต่อผู้หลักผู้ใหญ่ ต่อพระสงฆ์เป๋น และตี้สำคัญก็คือละอ่อนได้ฮู้จักพระพุทธเจ้า ได้ฮู้จักพระธรรม แล้วก็ได้ฮู้จักพระสงฆ์ ว่าบทบาทหน้าตี้ของแต่ละคนแต่ละท่านนั้นเนี่ย จะมีเป๋นอย่างใด อันนี้แต่ว่าฟังแล้วสุขใจ๋นะ ไปเป๋นอันประธานคณะกรรมการในส่วนของสวดมนต์หมู่เนาะ ในส่วนของอันละอ่อนปอจาย ก็จื้นใจ๋ โรงเรียนหลายโรงเรียนส่งไปประกวดตี้วัดพระแก้วดอนเต้านะ ก็ถือโอกาสได้ทำหน้าตี้ตรงนี้ตวยเนาะ ศรัทธาญาติโยมกู้คู่กู้คน หมดเวลา ได้ปะได้ปบกั๋นใหม่ในคราวต่อไป ครั้งต่อไปนะ แล้วก็กราบขอบพระคุณครูบาอาจ๋ารย์ด้วยนะครับ ตี้ได้มีเมตต๋านะ หื้อก๋ำลังใจ๋กั๋นมาโดยตลอดนะครับเนาะ ขอถวายความเคารพครับผม